ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الم ر ۚ. تلك آيات الكتاب وقرآن مبين. ربما يود الذين كفروا لو كانوا مسلمين. ذرهم يأكلوا ويتمتعوا ويلههم الأمل فسوف يعلمون. وما أهلكنا من قرية إلا ولها كتاب معلوم. ما تسبق من أمة أجلها وما يستأخرون. صدق الله العظيم. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ޞަލަވާތާ ސަލާމު ލެއްވުން އެދި މި ދުޢާ ކުރަނީ، ދެ ދޭހައަކަށް ކައުކުރެއްވި އަޅުގަނޑުމެންގެ މާތް ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމުގަ އިތުރު އެކަލޭގެފާނުގެ މަތިވެރި އާލުންނާ ޞަޙާބީންނާ އަހުލު ބައިތުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ނިލަންދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރ ފާތިމަތު ސައުދާ، ކުންފުނިތަކުގެ ވެރިން، ނިލަންދޫގަ ހުރި ސަރުކާރުގެ މުއައްސަސާތަކުގެ އިސް ވެރިން، ކައުންސިލަރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ނިލަންދޫގެ ލޮބުވެތި ރައްޔިތުން، އަދި ދުރާ ގާތުން މި ޖަލްސާ އައްސަވާ ބައްލަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ޖަލްސާ ފައްޓަވާ ދެއްވީ، ފާފަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ގްރޭޑު 11 ބީގެ ދަރިވަރު ޒަހާ އިސްމާޢީލް ނަސީރު. މި ބައްދަލުވުން މި ހުށަހަޅާދެނީ އަޅުގަނޑު ފާފު ނިލަންދޫ ކައުންސިލް އިދާރާގެ ކައުންސިލް އެގްޒެކެޓިވް މުނީރާ އިބްރާހީމް އަދި ފާފު ނިލަންދޫ ކައުންސިލް އިދާރާގެ ސީނިއާ ކައުންސިލް އޮފިސަރ އަޅުގަނޑު އަޙްމަދު ޝަރީފް. އާދެ، ދެން މި ބައްދަލުވުމުގަ އޮންނާނީ ފާފު ނިލަންދޫގަ ޕާސްޕޯޓް ދޫކުރުމުގެ ޚިދުމަތް ފައްޓަވާ ދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު މި ސްޓޭޖަށް ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އޮނަރަބަލް އަލީ އިޙްސާނުގެ އަރިއަހުން. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން އޮންނާނީ ނިލަންދޫގަ ފިއުލް ޝެޑް ގާއިމްކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އެދި އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވަނީ ސްޓޭޓް ޓްރޭޑިން އޯގަނައިޒޭޝަން ޕަބްލިކް ލިމިޓެޑް، އެސްޓީއޯގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް ސިމާދް އިބްރާހީމް އަދި އިޝާން އިންވެސްޓްމަންޓްގެ މެނޭޖަރ އަލްފާޟިލާ އުއްމު ކުލްސޫމްގެ އަރިހުން. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ދެން ބައްދަލުވުމުގަ އޮންނާނީ ނިލަންދޫގެ މަގުހެދުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އެދި އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ސްޓޭޖަށް މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ޑޮކްޓަރ އަބްދުﷲ މުއްޠަލިބް އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީގެ އަރިއަހުން. ޝުކުރިއްޔާ މިނިސްޓަރ، ޝުކުރިއްޔާ އެމްޑީ. މި ބައްދަލުވުމުގަ ދެން އޮންނާނީ ނިލަންދޫގަ އެއާޕޯޓެއް ތަރައްގީ ކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އެދި ވަރަށް އަދަބުވެރިކަމާއެކު ސްޓޭޖަށް މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ފިނޭންސް ޕްލޭނިން އަލްފާޟިލް މޫސާ ޒަމީރު އަދި މޯލްޑިވްސް އެއާޕޯޓް ކޮމްޕެނީގެ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ޝަރީފް މުޙައްމަދުގެ އަރިހުން. ޝުކުރިއްޔާ މިނިސްޓަރ، ޝުކުރިއްޔާ އެމްޑީ. މި ބައްދަލުވުމުގަ ދެން އޮންނާނީ ނިލަންދޫގަ ގާއިމްކުރާ ދަޅުމަސް ބަންދުކުރާ ކާރުޚާނާގެ ބިން ހިއްކުމާ ބަނދަރު ހެދުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އެދި ވަރަށް އަދަބުވެރިކަމާއެކު ސްޓޭޖަށް މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ފިޝަރީޒް އެންޑް އޯޝަން ރިސޯސަސް އަލްފާޟިލް އަޙްމަދު ޝިޔާމް އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީގެ އަރިހުން. ޝުކުރިއްޔާ. ދެން މި ބައްދަލުވުމުގަ އޮންނާނީ ނިލަންދޫގަ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރެއް ހުޅުވާ ވެމްކޯގެ ޚިދުމަތް ފެށުމަށް ފާފު ނިލަންދޫ ކައުންސިލާއެކު އެއްބަސްވުމުގަ ސޮއިކުރުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އެދި އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ސްޓޭޖަށް ދަންނަވާލަނީ ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑް، ވެމްކޯގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް އަޙްމަދު މުޖްތަބާ ޖަލީލް އަދި ފާފު ނިލަންދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޢަލީ އަޙްމަދުގެ އަރިއަހުން. ޝުކުރިއްޔާ އެމްޑީ، ޝުކުރިއްޔާ ރައީސް. އާދެ، ދެން މިއޮތީ މި ބައްދަލުވުމުގެ އެންމެ ޚާއްޞަ ނަންބަރު. އާދެ، އެއީ ދިވެހި ޖުމްހޫރިއްޔާގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ފާފު ނިލަންދޫގެ ލޮބުވެތި ރައްޔިތުންނާ މުޚާޠަބުކޮށް ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު ދިވެހި ޖުމްހޫރިއްޔާގެ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ނިލަންދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ކައުންސިލްގެ ރައީސް، މި ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ކައުންސިލަރުން، މުއައްސަސާތަކުގެ ވެރިން، މިރަށުގެ ޚިދްމަތްތެރި އިސްރަށްވެހިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަދި މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވާ އަޑުއައްސަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިރަށަށް އަޅުގަނޑުމެންނަށް މިރޭ އާދެވުނު ވަގުތު، ރަށުގެ ލޮބުވެތި ރައްޔިތުން ވަޑައިގެން އަޅުގަނޑުމެންނަށް ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ، ނިލަންދޫގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މައިގަނޑު ގޮތެއްގަ އެއް ވާހަކަ، އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ. އެއީ، އަޅުގަނޑު ރައްޔިތުންނަށް ތިބޭފުންނަށް ވީ ވައުދުތައް، ހުރިހާ ވައުދެއް ފުރިހަމަޔަށް އަމަލީ ގޮތުން އަދާކޮށްދީ ތިބޭފުންނަށް ނިންމަދޭނެ ކަމުގެ ޔަގީންކަން. އެގޮތުން ބަލާއިރުގަ އެންމެ މުހިއްމު ވައުދަކީ އެކަކުން ދިހައަކަށްވެސް އެއާޕޯޓު. އާދެ، އެއާޕޯޓު އެޅުމަށްޓަކާ ބިން ހިއްކުމުގެ މަޝްރޫޢު ފެށިގެން މިހާރު ވަރަށް ބޮޑު ބައި ނިމިއްޖެ. އާދެ، މި މަޝްރޫޢު އެމްޓީސީސީ މިހާރު ގޮސްފަވާ ހިސާބު އެ ގާތްގަނޑަކަށް 1500 މީޓަރަށް ދިގުމިނުގެ ރަންވޭއަކަށް ވާވަރަށް ހިއްކާ އެ ނިމެނީ. މިހާރު އަޅުގަނޑުމެން ވާނީ އެމްޓީސީސީއާ ހަވާލުކޮށްފަ އިތުރު 300 މީޓަރު އިތުރުކުރަން. އެހެންމަ ނިމޭއިރުގަ 1800 މީޓަރުގެ ރަންވޭ އެޅިގެން އެދަނީ. ރަންވޭ އެޅުމަށް ބޭނުންވާ ބިން ހިއްކިގެން އެދަނީ. އެމްޓީސީސީގެ މަސައްކަތުގެ ތެރޭގަ ސްކޯޕްގަ މިއޮތީ މި ހިއްކޭ ބިން ހިއްކުމަށް އަދި އެ ހިއްކިގެންދާ ބިން ރައްކާތެރިކުރުމަށް ރިވެޓްމަންޓް ޖެހުމުގެ މަސައްކަތް. އެ މަސައްކަތް އެމްޓީސީސީން ކުރާނީ. އަޅުގަނޑުމެން މިތަނުގަ ދެން މި ސޮއިކުރީ އެއާޕޯޓުގެ މަސައްކަތް، ސިވިލް އިންފްރާސްޓްރަކްޗަރ ހުރިހާ މަސައްކަތެއް ކުރުމަށް އަދި އޮޕަރޭޓް ކުރުމަށް ހުރިހާ ކަމެއް އޭގަ ހިމެނޭ ގޮތަށް ސޮއިކުރެވުނު މަޝްރޫއު. އެއީ އެއާޕޯޓްސް ކޮމްޕެނީއާ އެކީގަ ސޮއިކުރެވިގެން ދިޔަ މަޝްރޫއު. އާދެ، މި މަޝްރޫއުގެ ތެރެއިން، މި މަޝްރޫއާ އެކީގަ މި ސޮއިކުރެވުނު އެއްބަސްވުމުގެ ތެރެއިން މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑްގެ ފަރާތުން މި ރަށުގަ އެންމެ ޒަމާނީ ފެންވަރުގެ ފުރިހަމަ އެއާޕޯޓެއް ބިނާކުރުމުގެ މަސައްކަތް ކުރާނެ. މިއަދުން ފެށިގެން އެންމެ ގިނަވެގެން 30 މަސްދުވަހުގެ ތެރޭގަ، 2 އަހަރާ ބައި، އެންމެ ގިނަވެގެން 2 އަހަރާ ބައި ތެރޭގަ މި އެއާޕޯޓު ނިންމާ ތިބޭފުޅުންނަށް ލިބިގެން ދާނެ. އެ ޔަގީންކަން ތިބޭފުޅުންނަށް. އެހެންވީމަ ބައްލަވާ އެއަށްވުރެސް އަވަސް ވާނެ ކަމަށް. އެއީ އެންމެ ލާސްޓް، އެންމެ ގިނަ ދުވަސް ކަމަށް، އެންމެ ގިނަ ވެގެން ވާނެ މުއްދަތު. އާދެ، މި އެއާޕޯޓަކީ ހަމަ ޔަގީނުން ވެސް މި ރަށުގެ ތަރައްގީއަށް، މި އަތޮޅުގެ ތަރައްގީއަށް ކޮންމެހެން ބޭނުން މަސައްކަތެއް. އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަކީ ދެމެހެއްޓެނިވި ތަރައްގީގެ މަސައްކަތެއް. ރިޔާސީ އިންތިޚާބުގަ އަޅުގަނޑު އިއުލާން ކުރި މެނިފެސްޓޯގަ އޮންނާނީ ދެމެހެއްޓެނިވި ތަރައްގީގެ ސިޔާސަތެއް އިއުލާން ކުރެވިފަ. އޭގެ ތެރޭގަ ކަނޑައެޅޭ ވަކި ރަށްތަކެއް އެއީ އަރބަން ސެންޓަރުތަކެއް ގޮތުގަ ކަނޑައަޅާ، އެ ފެންވަރަށް ތަރައްގީ ކުރުމުގެ ސިޔާސަތެއް. މީ އެގޮތުން އަޅުގަނޑު އިއުލާން ކުރި އެއްރަށް. އާދެ، އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަކީ އަޅުގަނޑު ރައްޔިތުންނަށް ވީ ވައުދު، ރައްޔިތުންނަށް އަޅުގަނޑު ދެއްކި މަންޒަރު ހަގީގަތަކަށް އަމަލީ ގޮތުން ހަދާދިނުމުގެ މަސައްކަތް. ޓާގެޓެއް ފުރަތަމަ މި އިއުލާން ކުރަނީ. އެ ޓާގެޓަށް ވާސިލުވުމަށްޓަކާ ދެން މި ކުރަނީ މަސައްކަތްތައް. މިރަށުގަ އެއާޕޯޓް އެޅިގެން މިދިޔުން އެއީ މީގެ ތެރޭގަ ހިމެނޭ އެންމެ މުހިއްމު މަސައްކަތް. އަރބަން ސެންޓަރެއް ގޮތުގަ މިރަށް ތަރައްގީ ކުރުމުގަ އެންމެ މުހިއްމު މަސައްކަތް. އެހެންވީމަ އެ މަސައްކަތް އެގޮތަށް އެ ކުރިއަށް ގެންދިޔުމަށް އަޅުގަނޑުމެން ނިންމީ. އެއާއެކީގަ ބައިވަރު އެހެން މަސައްކަތްތައް ކުރެވިގެން މިދަނީ. ތިބޭފުޅުންނަށް އެންމެ ދަތި މައްސަލަ ނަރުދަމާގެ މައްސަލަ. މި މައްސަލަ ހައްލު ކުރުމަށްޓަކާ މިހާރު އަމަލީ ގޮތުން މަސައްކަތް ފެށިގެން މިދަނީ ގްރެވިޓީ ނިޒާމުގެ ތެރެއިން، ނިޒާމުގެ ބޭނުން ކޮށްގެން ނަރުދަމާގެ ނެޓްވޯކް އެޅުމުގެ މަސައްކަތް. އެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ ރަސްމީކޮށް މާދަމާ ފެށިގެން ގޮސް، އެންމެ ގިނަވެގެން 24 މަސް، 2 އަހަރު ދުވަސް ތެރޭގަ ނިމިގެން ދާނެ. ނިމެން ދެކަށްވެސް މިހާރު އޮތް ނިޒާމް މިހާރަށްވުރެ ރަނގަޅު ގޮތުގަ ތިބޭފުޅުންނަށް މިހާރު ދިމާވާ ދަތިތައްވެސް ވީވަރަކުން ހައްލު ކުރުމުގެ މަސައްކަތްވެސް ހަމަ އެމްޑަބްލިއުއެސްސީން ކުރިއަށް ގެންދާނެ. އެހެންވީމަ 2 އަހަރު ދުވަސް އެންމެ ގިނަވެގެން ނަގާ ގްރެވިޓީ ފްލޯ ނަރުދަމާގެ ނިޒާމު ނިމިގެން ދާއިރުގަ އެ މައްސަލަ ދާއިމީކޮށް އެ ހައްލުވަނީ. ހައްލު ވަންދެކަށްވެސް މިހާރުގެ ނިޒާމް ބޭނުން ކުރަން އެބަޖެހޭ. އެހެންވީމަ، ދާއިމީ ގޮތެއްގަ ނަރުދަމާގެ ނިޒާމުގެ މައްސަލަ މިރަށުގަ ހައްލުކޮށްދިނުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ކުރަން މި ފަށަނީ. އިރާދަކުރެއްވިއްޔާ އެކަން ތިބޭފުޅުންނަށް މިދެންނެވި ގޮތަށް ކޮށްދީ ނިންމާނަން. އެ ޔަގީންކަން އަރުވަން. ފެނުގެ ނެޓްވޯކްގަ މިހާރު ގޮސްފަވާ ހިސާބުން ދެން ހުރީ ކަނެކްޝަންސްތަކާ އަދި ބައެއް ޕްލާންޓް ބެހެއްޓުމާ މިކަހަލަ ކަންތައްތައް އެކަން ވެސް އެބަ ހިނގާ. ގާތްގަނޑަކަށް 90% މަސައްކަތް ނިމިފަ މިހާރު މިހިރީ. އެހެންވީމަ އަޅުގަނޑުމެން އަންދާޒާ ކުރަނީ ހަމަ 2 މަހެއްހާ ދުވަހެއް އެންމެ ގިނަވިޔަސް ވާނެ. ކޮންމެ ގޮތެއް މިއަހަރު ތެރޭގަ ހަމަ ޔަގީނުން އިރާދަކުރެއްވިއްޔާ ނިމޭނެ. އެހެންވީމަ އެވެސް ހައްލުވަނީ. އެކަން ހައްލު ވެގެން ކުރެވޭ އެތައް ކަމެއް ވެސް އެބަހުރި. ހޮސްޕިޓަލްގަ ޑަޔަލިސިސް ޚިދުމަތް ދޭން ވެސް ވަނީ ތައްޔާރުވެފަ. އެހެންނަމަވެސް ރަނގަޅު ފެންވަރުގަ ފެނުގެ ނިޒާމް ނެތީމަ އެކަން ފެއްޓޭ ގޮތް ނުވެފަ މިއޮތީ. އާދެ، މި ކަންކަމުގެ ތެރެއިން، މި ކަންކަމުގެ އިތުރަށް މިއަދު އަޅުގަނޑުމެން މިތާ މި ސޮއިކުރި ކޮންމެ މަޝްރޫއަކީ ވެސް މިރަށުގެ ތަރައްގީއަށް ހަމަ ކޮންމެހެން ވެސް ބޭނުންވާ ކަންތައްތައް. އަދި އަޅުގަނޑު ވައުދުވެފަ ހުރި ކަންކަން. މަގުހެދުމުގެ މަޝްރޫއު. ތިބޭފުޅުންނަށް ހަމަ ގަބޫލު ކުރެއްވޭނެ، ފެނާ ނަރުދަމާ އެއީ މަގު ހެދުމަށްޓަކާ ކޮންމެހެން ބޭނުންވާ ކަމެއް. އެހެންވީމަ ފެނުގެ މަސައްކަތް ނިމެނީ، ނަރުދަމާ ދާއިމީ ހައްލުގެ މަސައްކަތް މި ފެށެނީ. އެހެންވީމަ މަގު ހެދުމަށްޓަކާ މި ސޮއިކުރެވުނީ. އެހެންވީމަ ޑީޓެއިލް ޑިޒައިން ކުރުމާ ދެން ހުރި މަރުހަލާތަކަށް ދެން ދާނެ. ދެން އަމަލީ ގޮތުން ކުރެވެން ހުރި މަސައްކަތެއް ފެށެން އޮތްހާ އެންމެ އަވަހަކަށް ފެށިގެންދާނެ، ފެނާ ނަރުދަމާޔާ މިޔާ ގުޅި ލާމެހިގެން ދާ ކަންކަން ވީމަ. ދެފަރާތުގެ ސައިޑް ވޯކްސް ކަމުގަ ވިޔަސް، ދެން ހުރި ކަންކަން ވިޔަސް، ކުރިއަށް އޮތް ދުވަސްތަކަކީ މިހާރު މި ސޮއިކުރަން މަޝްރޫޢު ތަންފީޒުވާނެ ދުވަސްތައް. ހަމަ އެގޮތަށް އަޅުގަނޑު މި ސޮއިކުރި އަނެއް މަޝްރޫޢަކީ އަޅުގަނޑު މިރަށަށް ވީ ވައުދެއް. ފިޝް ކޭނިން ފެކްޓްރީއެއްގެ މަސައްކަތް. ދަޅުގަ މަސް ބަންދުކުރުމަށްޓަކާ ފެކްޓްރީއެއް އެޅުމަށްޓަކާ ވާނީ ބަޔަކާ މިހާރު އީޕީސީ ކޮންޓްރެކްޓަކަށް ސޮއިކޮށްފަ ބޭރުގެ ފަރާތަކަށް. އެކަމަށް ބޭނުންވާ އެންމެ މުހިއްމު އިންފްރާސްޓްރަކްޗަރ ގާއިމް ކުރުމަށްޓަކާ، އެކަމަށް ބޭނުންވާ ބިމާ ބަނދަރު ގާއިމް ކުރުމަށްޓަކާ މިއަދު މި ސޮއިކުރީ އެމްޓީސީސީއަށް. ސަރުކާރުގެ ޚަރަދުގަ އެކަން މި ކުރިއަށް ގެންދަނީ. އެހެންވީމަ މީ މިކަމަށް ބޭނުންވާ އެންމެ މުހިއްމު އެންމެ ފުރަތަމަ މައިގަނޑު މަސައްކަތް. އެހެންވީމަ މިވެސް އިރާދަކުރެއްވިއްޔާ ހަމަ ވަރަށް ކާމިޔާބު މަޝްރޫޢެއް ގޮތުގަ ހަމަ ކުރިއަށްދާނެ. އެއީ މި ފެކްޓްރީ އެޅުމަށްޓަކާ ބޭނުންވާ އެންމެ މުހިއްމު މަސައްކަތް. އެހެންވީމަ ވަރަށް ތަރުތީބު ކުރެވިގެން ވަރަށް ރަނގަޅަށް މި ހުރިހާ ކަމެއް މި ކުރިއަށް މި ގެންދަނީ. އާދެ، އަޅުގަނޑު މަސްވެރިންނަށް ޚާއްޞަކޮށް، އަދި ޖުމްލަކޮށް ރައްޔިތުންނަށް ވީ ވައުދެއް، ރާއްޖޭގެ ކޮންމެ އަތޮޅެއްގަ މަދުވެގެން އެއްރަށުގަ އެސްޓީއޯގެ ރޭޓުގަ ތެޔޮ ލިބޭނެ ނިޒާމް ގާއިމްކޮށްދޭނަމޭ. އެހެން އެގޮތުން އެސްޓީއޯއަށް ހަވާލުކުރެވުނު މަޝްރޫޢުގެ ތެރެއިން މިހާރު ކަނޑައެޅިފައި ހުރިހާ ރަށެއްގަ މި ފިއުލް ސްކިޑްތައް ގާއިމްކުރުމަށްޓަކާ، ރާއްޖޭން ބޭރުގެ ބޭފުޅުން ބަޔަކަށް ހަވާލުކޮށްގެން ޕްރީފެބްރިކޭޝަން މަސައްކަތް އެ ކުރިއަށް ގެންދަނީ. ގާތްގަނޑަކަށް ހަމަ ނިމުމަކާ ހަމަޔަށް ގޮސްފަވަނީ. ނޮވެމްބަރު މަސް ތެރޭގަ، ނޮވެމްބަރު މަހުގެ ތެރެއިން ފެށިގެން ޑިލިވަރ ކުރެވިގެން އިންސްޓޯލް ކުރުމުގެ މަސައްކަތް ފަށާނެ. އެހެންވީމަ މިރަށުގަ ފިއުލް ސްކިޑް ގާއިމް ކުރުމަށް ބޭނުންވާ ސިވިލް ވޯކްސް ކުރުމަށް އެ ހަވާލު ކުރެވުނީ. މިހާރު ތާވަލް ކުރެފައި ގޮތުން މިއަންނަ އަހަރުގެ މާޗް މަހާ ހަމައަށް ދާއިރު ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ، މިދެންނެވީ މިކަމަށް ކަނޑައެޅުނު ހުރިހާ ރަށެއްގަ، އެއީ ކޮންމެ އަތޮޅަކުން މަދުވެގެން އެއްރަށް. ބައެއް އަތޮޅުތަކުގަ ދެރަށްވެސް އެބަހުރި ހަމަޖެހިފަ، އެއީ މަސްވެރިކަމަށް ވިސްނާފަ ބައެއް އަތޮޅުގެ ދެރަށް ހުންނާނެ. އެހެންވީމަ މި ހުރިހާ ރަށެއްގަ މި މަޝްރޫޢު ކުރިއަށް ގެންގޮސް ނިމޭނެ. އެހެންވީމަ މި ސޮއިކުރެވުނު މަޝްރޫޢަކީ މިރަށުގެ މަޝްރޫޢު. މި މަސްވެރިކަމަށް އަދި ޖުމްލަކޮށް ހަމަ ރައްޔިތުންނަށް ހެޔޮއަގުގަ ތެޔޮ ލިބުމަށްޓަކާ، ފޯރުކޮށްދިނުމަށްޓަކާ ސޮއިކުރެވުނު މަޝްރޫޢެއް. އަދި ހަމަ އެއާއެކީގަ ދެން އަޅުގަނޑުމެން ސޮއިކުރި އަނެއް މަޝްރޫޢަކީ މި ކުނި މެނޭޖް ކުރުމަށްޓަކާ، ރަނގަޅު ފެންވަރެއްގަ މެނޭޖް ކުރުމަށް ވެމްކޯއާ މި ހަވާލު ކުރަން ނިންމި. އެހެންވީމަ ކައުންސިލާ ވެމްކޯއާ އެކީގަ މި ސޮއިކުރި އެއްބަސްވުމުގެ ތެރެއިން ދެމެހެއްޓެނި ގޮތެއްގަ ރަނގަޅު ފެންވަރެއްގަ ކުނި މެނޭޖް ކުރަން ފެށިގެން މި ދަނީ. އާދެ، އޭގެ އިތުރަށްވެސް މާދަމާ އަޅުގަނޑުމެން އަމަލީ މަސައްކަތް ބައެއް މަޝްރޫޢުތަކުގަ އެބަ ފަށަން. ފުލުހުންގެ ޚިދުމަތް ރަނގަޅު ފެންވަރަކަށް ދިނުމަށް ފުލުހުންގެ މަރުކަޒެއް، ޕޮލިސް ސްޓޭޝަނެއް އެޅުމުގެ އަމަލީ މަސައްކަތް އެބަ ފަށަން. އަދި ކައުންސިލް އިދާރާ ވަރަށް ބޮޑަށް ވީރާނާވެފަ ހުރީމަ، ރަނގަޅު ފެންވަރެއް ކައުންސިލް އިދާރާއެއް އެޅުމުގެ މަސައްކަތް ވެސް ފެށޭ. އެހެންވީމަ މިހެން ގޮސް ވަރަށް ގިނަ މަސައްކަތްތައް މި ރަށުގެ އިރާދަކުރެއްވިއްޔާ މި އަމަލީ ގޮތުން ފެށިގެން މިދަނީ، އަދި ސޮއި ކުރެވިގެން މިދިޔައީ. އާދެ، މީގެ އިތުރަށް ވެސް ކަންތައްތައް އެބަހުރި. އަޅުގަނޑު ވައުދުވިން ގެދޮރުގެ ވާހަކަ ވެސް. އަދި މިއަހަރު ބަޖެޓުގަ ހިމަނާފަ އޮންނާނެ 200 ހައުސިން ޔުނިޓް އެޅުމަށް ވެސް. އެހެންވީމަ އެކަމަށް ވެސް މިދަނީ މަސައްކަތްތަކެއް ކުރަމުން. އަޅުގަނޑުމެން އިއުލާން ވެސް ކުރިން އެކަމަށް ފަރާތްތައް ހޯދަން ވެސް. އެހެންވީމަ އެ ޕްރޮސެސް ވެސް އެބަ ހިނގާ. އެހެންވީމަ އަޅުގަނޑުމެން މިތަނުގަ މި ސޮއިކުރެވުނު ކަންކަމާ، އަމަލީ ގޮތުން މި ފެށޭ ކަންކަމުގެ އިތުރަށް ވެސް މިހިރީ ބަޖެޓް ކުރެވިފަ ހުރި ކަންކަން. އަދި މިއަންނަ އަހަރަށް ބަޖެޓުގަ ހިމަނާނެ ބައެއް މަޝްރޫޢުތައް ވެސް ހުންނާނެ. އެހެންވީމަ މީ އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ގެންދާ ކަންކަން. މިއަންނަ އަހަރަށް މިސާލަކަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ވިސްނާ އެއް މަޝްރޫޢަކީ މިރަށުގަ ރަނގަޅު ފެންވަރުގަ ރީތި އިސްލާމިކް ސެންޓަރެއް ގާއިމް ކުރުން. އިރާދަކުރެއްވިއްޔާ އެކަން މިއަންނަ އަހަރު ބަޖެޓުގަ އަޅުގަނޑުމެން ހިމަނައިގެން މަސައްކަތް ފަށާނަން. ހަމަ އެއާއެކީގަ މިއަންނަ އަހަރު ބަޖެޓުގަ ހިމެނޭ އެންމެ މުހިއްމު އަނެއް މަޝްރޫޢަކީ އަރބަން ސެންޓަރެއްވީމަ، މިތަނުގަ ހުންނަންޖެހޭ ފެންވަރުގެ މި ކުޅިވަރުގެ މަރުކަޒެއް. އެއީ ގިނަ ތަންތާގަ މިއެޅެނީ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރުތަކެއް. ދެން އަދި އޭގެ އިތުރަށް ދެން ހުންނަނީ އައުޓްޑޯކޮށް ހުންނަ ބައެއް ކުޅިވަރު ކުޅޭ ތަންތަން. އެހެންނަމަސް ސްޕޯޓްސް ކޮމްޕްލެކްސްއެއް ގޮތުގަ އެއީ 1200 މީހުންގެ މި ބެލޭ ގޮތަށް ހުންނަ ބެލެން މި ފެސިލިޓީތައް ގާއިމް ކުރެފަ ހުންނާނެ. އަދި އިންޑޯކޮށް ކުޅޭ ހަމަ ހުރިހާ ކުޅިވަރެއް ވެސް ކުޅެވޭ ގޮތަށް ހެދިފަ ހުންނަ ތަނެއް. ރާއްޖޭގަ މިގޮތަށް ސްޕޯޓްސް ކޮމްޕްލެކްސް މިހަދަނީ ހުރިހާ އަރބަން ސެންޓަރުތަކުގަޔާ އަދި ކުޅިވަރު ގޮތުން ވަރަށް ބޮޑަށް ކުރިއަރާފައި ބައެއް ރަށްރަށުގަޔާ ސްޕެސިފިކް ބައެއް ރަށްތަކުގަ. އެހެންވީމަ މިއަންނަ އަހަރު ބަޖެޓުގެ ތެރޭގަ ހިމަނައިގެން އަހަރުގެ ކުރީކޮޅު ފަށާ އެއް މަޝްރޫއަކީ މިދެންނެވި ސްޕޯޓްސް ސެންޓަރު، ސްޕޯޓްސް ކޮމްޕްލެކްސްގެ މަސައްކަތް. އެއީ ފިޓްނަސް ސެންޓަރެއްގަ ހުންނަ ހުރިހާ ކަމެއް ހިމެނޭ ގޮތަށް، އަދި ދެން ހުރި އިންޑޯ ހުރިހާ ކުޅިވަރެއް ކުޅޭ ގޮތަށް، ކުޅިވަރު ބަލަން ތިބެވޭ ގޮތަށް، މި ދެންނެވިހެން 1200 މީހުންގެ ޖާގައާއެކީގަ. އެހެންވީމަ މި ސްޕޯޓްސް ކޮމްޕްލެކްސްގެ މަސައްކަތް ވެސް އިރާދަކުރެއްވިއްޔާ އަމަލީ ގޮތުން މިއަންނަ އަހަރު ކުރީކޮޅު ފެށިގެން ދާނެ. އެ ޔަގީންކަން ތިބޭފުޅުންނަށް ދެން. އާދެ، މިދެންނެވި ކަންކަމުގެ ކުރިން، ކުޅިވަރުގެ މިދެންނެވި ކަންތަކުގެ ކުރިން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ވަކިން ހޭންޑްބޯލް ކޯޓެއް ގާއިމްކޮށްދިނުމަށް ގަސްތުކުރަން އަދި ނިންމާފަ އޮންނާނެ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މާ ލަސްތަކެއް ނުވެ މިއަހަރުގެ ތެރޭގަ އަޅުގަނޑުމެން ހޭންޑްބޯލް ކޯޓެއް ގާއިމްކުރުމުގެ މަސައްކަތް ބަޔަކާ ހަވާލު ކުރާނަން. އާދެ، މި ހުރިހާ މަސައްކަތްތަކެއް މި އިރާދަކުރެއްވިއްޔާ ވަރަށް އިސްކަމެއް ދީގެން ހަމަ ކަމާ ބެހޭ ކޮންމެ ވުޒާރާއަކުން، ކަމާ ބެހޭ ކޮންމެ ކުންފުންޏަކުން ވަރަށް އިސްކަމެއް ދީގެން ކުރިއަށް ގެންދާނެ މަސައްކަތްތަކެއް. އަޅުގަނޑު ވައުދުވީ އަރބަން ސެންޓަރެއްގެ ހަގީގީ ކުލަ މިއިން ކޮންމެ މަޝްރޫއެއް ނިންމަދީ ތިބޭފުޅުންނަށް އަޅުގަނޑުމެން ޖައްސަދޭނަން. އެ ޔަގީންކަން އަނެއްކާވެސް ތިބޭފުޅުންނަށް އަޅުގަނޑު އަރުވަން. އެކަންކަމުގެ އަމަލީ މަސައްކަތް މި ފެށިގެން މިދަނީ. އާދެ، އެހެންވީމަ، އިރާދަކުރެއްވިއްޔާ މިރޭ މި ސޮއިކުރެވުނު އެއާޕޯޓް މަޝްރޫއާ އެކީގަ ތިބޭފުޅުންގެ ހުރިހާ އުންމީދުތަކެއްގެ ކުލަ ޖެހިގެން އެ ދަނީ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ހަމަ ވަރަށް އިސްކަން ދީގެން މިދެންނެވި ކަންކަން ގެންދާނަން. އާދެ، އަޅުގަނޑު މި ލިސްޓު ކޮށްލި ކަންކަމަކީ އެ ނޫން ހަމައެކަނި ކުރަން ހުރި ކަންކަމަކީ. މިދެންނެވި ކަންކަން އެއީ ހަމަ ބައެއް ކަންކަން. އެހެންވީމަ، އަދި ހުންނާނެ މިއަންނަ އަހަރުގެ ބަޖެޓް ތެރެއިން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ އެހެން ބައެއް މަޝްރޫއުތައް ވެސް، ޚާއްޞަކޮށް ތައުލީމީ ދާއިރާއާ ގުޅިފަ ހުންނަ މަސައްކަތްތައް. ސިއްހީ ދާއިރާގެ ވާހަކަ އަޅުގަނޑަށް ދަންނަވާ ނުލެވި އޮތީ، އެއީ ބަޖެޓު ހަމަޖެހިފައި ކަމެއް. މީ އަޅުގަނޑުމެން ބޭރުގެ ފަންޑަކަށް އެލޮކޭޓް ކޮށްފައި މަޝްރޫއެއް. ސައުދީ ފަންޑުގެ ތެރެއިން، ސައުދީ ފަންޑު ހަމަޖެހިފަ ކޮންފާމް ވެފައި މަޝްރޫއެއް، 50 އެނދުގެ ފުރިހަމަ ފުލް ފްލެޖް ފުރިހަމަ ހޮސްޕިޓަލެއް އެޅުމަށް ފަންޑް ހަމަޖެހިފަ އޮތީ. ނަމަވެސް އަޅުގަނޑުމެންނަށް އަމަލީ މަސައްކަތަށް އަދި ނުދެވެނީ ބޭރުގެ މަޝްރޫއެއްވީމަ، ބޭރުގެ ފަންޑުތަކުގަ ހުންނަ ތަރުތީބުން އެ ޕްރޮސީޖާ ފުރިހަމަ ކުރަން ޖެހޭ ކަންތައްތަކެއްވީމަ ހުންނާތީވެ. މިހާރު އެ މަޝްރޫއު އެ ހިނގަނީ އެ މިދެންނެވި މަރުހަލާގެ ތެރޭގަ. ލިޔެކިޔުމާ، ރިޕޯޓްތައް ހެދުމާ، ސްޓަޑީތައް ހެދުމާ، ކުރެހުންތައް ހެދުމާ، މިހެން ގޮސް ވަރަށް ގިނަ ކަންކަން ހިމެނޭ ބޭރުގެ ފަންޑުތަކުގެ ތެރޭގަ، ހިމެނޭ މަޝްރޫއުތަކުގެ ތެރޭގަ. އެހެންވީމަ އެއްވެސް ވަރަކަށް ކަންބޮޑު ނުލައްވާތި، މިކަމުގެ ފަންޑު ފުލީ ކޮންފާމްޑް ޕްރޮޖެކްޓެއް، 50 ބެޑުގެ ޒަމާނީ ހޮސްޕިޓަލެއް. އާންމުކޮށް މިކަހަލަ މަޝްރޫއުތަކުގަ ނަގަނީ 8 to 10 މަންތްސް، ގާތްގަނޑަކަށް އެންމެ ގިނަވީސް 10 މަސް. މިހާރު އޭގެ ތެރޭ މަހެއްހާ ދުވަސް ހިނގައިފި. އެހެންވީމަ އަޅުގަނޑުމެންގެ އަމިއްލަ ފުލް ކޮންޓްރޯލެއް ނޯންނާނެ އެއްވެސް ގައުމެއްގެ އެއްވެސް ސަރުކާރެއްގަ މިހެން ހުންނަ ބޭރުގެ ފަންޑުތަކަށް އެލޮކޭޓް ކުރާ މަޝްރޫއުތަކެއް. އެހެންވީމަ އަވަސްވެސް ވެދާނެ. އެކަމް މިދެންނެވި މުއްދަތަށް ވުރެ މިހާތަނަކަށް ނެތް އެއްވެސް ވަރަކަށް ލަސްވެފައެއް. އެހެންވީމަ އަޅުގަނޑު މި ދެންނެވީ، އަޅުގަނޑު މިތާގަ މި ނަން ކީ މަޝްރޫއުތައް އެކަންޏެއް ނޫނޭ ހުރީ، ހަމަ މި ދަންނަވާލިހެން ސިއްހީ ދާއިރާ މިއޮތީ ވަރަށް މުހިންމު މަޝްރޫއެއް ކުރިއަށް. ތައުލީމީ ދާއިރާ މިތަނުގަ ސްކޫލަށް އިތުރު ތަރައްގީގެ އިންފްރާސްޓްރަކްޗަރ ކަންކަން ކުރުން ވެސް އެބައޮތް. އާދެ، އެހެންވީމަ ޖުމްލަކޮށް ހަމަ އަޅުގަނޑު މި ދަންނަވާލީ މި ތަފްސީލް މި ދިން ސަބަބަކީ ހަމަ އަޅުގަނޑު ފައްޓަމުން ދެންނެވިހެން އަޅުގަނޑު ވީ ވައުދުތައް ފުރިހަމަޔަށް އިރާދަކުރެއްވިއްޔާ އަދާކޮށްދޭނަމޭ. އެކަން ސާބިތުކޮށްދިނުމަށް ނޫނީ އެކަން ތިބޭފުޅުންނަށް ތަފްސީލް ކޮށްދިނުމުގެ ގޮތުން. އާދެ، ކުރިއަށް އޮތް ދުވަސްތަކަކީ މިދެންނެވިހެން އަމަލީ ގޮތުން މިކަންކަން ތިބޭފުޅުންނަށް ފޯރުކޮށްދީގެން ދާ ދުވަސްތައް. އެއްވެސް ވަރަކަށް، ހަމަ އެއްވެސް ވަރަކަށް އަޅުގަނޑުމެންނެއް ނުކުރެވޭނެ ކަމެއްގެ ވައުދެއް ނުވަން، ނުވެސް ވާނަން. ނުކޮށްދިނުމަށް ނޫނީ ނުކުރުމުގެ އެއްވެސް ކަހަލަ ވިސްނުމެއްވެސް އަޅުގަނޑުމެންގެ ނޯންނާނެ. އަޅުގަނޑު ކޮންމެ ވާހަކައެއް ވެސް ރައްޔިތުން ގާތު ދަންނަވަނީ އެކަން ކުރުމުގެ ހުރިހާ ކަންކަމާ މެދުގަ ވިސްނާފަ، އަދި ކުރެވޭނެ ގޮތް އަޅުގަނޑުމެން ތެރޭގަ ޕްލޭން ކޮށްފަ. ވައުދު ވަނީ އެ ވައުދު ފުއްދޭނެ ގޮތާ އެކީގަ. އެހެންވީމަ، މިރަށުގަ ވެސް މި ސޮއިކުރެވުނު ހުރިހާ މަޝްރޫޢުތައް މީ ކުރިން އަޅުގަނޑު ވީ ވައުދުތައް. އެ މި ވައުދުތައް ފުއްދުމަށްޓަކާ މި ސޮއިކުރެވުނު ކޮންމެ މަޝްރޫޢަކީ ހަމަ މިދެންނެވިހެން ބާރު ސްޕީޑުގަ ދާނެ ކަންކަން. އެހެން ނިލަންދޫގެ ރައްޔިތުންނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން މި ހުރިހާ ކަމެއް ފެށިގެން ދާތީ. އަދި ޔަގީންކަން ދެން މި ފެށިގެންދާ ހުރިހާ ކަމެއް އަދި އިތުރަށް ހުރި ކަންކަމާއެކީގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް އުފާ ފާގަތިކަން ގެނެސްދޭނެކަން. އެ ޔަގީންކަން އަދިވެސް އެއްފަހަރު ދެން. އާދެ، ސަރުކާރުން ރަށްރަށުގަ ތަރައްގީގެ މަޝްރޫޢުތައް މިގެންދަނީ މިގޮތަށް. އަޅުގަނޑު ވަރަށް ގިނަ ރަށްތަކަށް މިހާރު ގޮސްފިން، ވަރަށް ގިނަ ރައްޔިތުންނާ ބައްދަލުކޮށްފިން. އަދި ކުރިއަށްވެސް އެބަހުރި ނުދެވި ހުރި ބައެއް ރަށްތައް ދިޔުން ވެސް. މިހާރު ތާވަލު ކުރެފައި ގޮތުން އިރާދަކުރެއްވިއްޔާ މިއަންނަ މަސް ނިމޭއިރުގަ އެންމެ އަތޮޅެއް ފިޔަވާ ހުރިހާ އަތޮޅަކަށް އެބަ ދެވޭ، ހުރިހާ ރަށަކަށް އެބަ ދެވޭ. ނޮވެމްބަރު މަހުގެ ކުރީކޮޅުގަ މުޅި ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ދެވޭނެ އިރާދަކުރެއްވިއްޔާ. މިހާރު އޮތް ތާވަލު އޮތްގޮތުން ބަދަލެއް ނާންނަންޏާ. މިއަދު މިރަށުގެ ކައުންސިލާ ބައްދަލުވެގެން ދިޔައިމަ، އަޅުގަނޑަށް ރާއްޖޭގެ ހުރިހާ ކައުންސިލަކަށް ބައްދަލުކުރުމުގެ ތެރެއިން މިހާރު ހުރިހާ ކައުންސިލަކާ ބައްދަލުވެފަ މިއޮތީ. އޭގެ އިތުރުން ދެވަނަ ބުރަށް ބައްދަލުކުރަން ފަށައިގެން ގޮސް، މިރޭ މިރަށުގެ ކައުންސިލާ ބައްދަލުވީމަ، ދެވަނަ ފަހަރަށް 86 ކައުންސިލާ މި ބައްދަލު ކުރެވުނީ. ދޮޅު އަހަރު، ދެ އަހަރު ވެގެން ދާއިރު އަޅުގަނޑުމެން މި ގެންގުޅެނީ އަމަލީ ގޮތުން ލާމަރުކަޒީ ނިޒާމް ޗެމްޕިއަން ކުރުން. އަމަލީ ގޮތުން. އަޅުގަނޑުމެން މި އަންނަނީ ކައުންސިލްތައް ގާތަށް، ރައްޔިތުން ގާތަށް. މާލެއަކަށް ކައުންސިލެއް ނުގެންނަ. އަމިއްލަފުޅަށް ކައުންސިލްތައް މާލެ ވަޑައިގަންނަވާފާނެ، އެއީ އެބޭފުޅުންގެ އިޚްތިޔާރުގެ އޮތް ކަމެއް. އެހެންނަމަސް، އަޅުގަނޑު އަދި ވަޒީރުން، ކުންފުނިތަކުގެ ވެރިން މި ވަޑައިގަންނަވަނީ ކައުންސިލްތައް ގާތަށް، ރައްޔިތުން ގާތަށް. އެއްބުރު ނިންމާ ދެވަނަ ބުރަށް. އެ މި ދެންނެވިހާ މިއަންނަ ނޮވެމްބަރު މަސް މެދުތެރޭ ނޫނީ ފުރަތަމަ ހަފްތާ ނިމޭއިރުގަ ރާއްޖޭގެ ހުރިހާ ކައުންސިލަކާ، ހުރިހާ ޑަބްލިއުޑީސީއަކާ ދެވަނަ ފަހަރަށް އަޅުގަނޑަށް ބައްދަލުވެ ނިމޭނެ. އަދި ވަރަށް ތަފްސީލްކޮށް މިއިން ކޮންމެ ބައްދަލުވުމެއްގަ ރައްޔިތުން ބޭނުންވާ ކަންކަން އެބަ މަޝްވަރާ ކުރެވޭ، ހުރިހާ މުއައްސަސާތަކެއް ވެސް ބައިވެރިވެގެން. އެހެންވީމަ އަމަލީ ގޮތުން ލާމަރުކަޒީ ކޮށް ގައުމު ހިންގުން އަޅުގަނޑު މި ތަންފީޒު ކުރަނީ. އަޅުގަނޑު ފުރިހަމައަށް ގަބޫލު ކުރާ ނިޒާމެއް ލާމަރުކަޒީ ނިޒާމަކީ. އަޅުގަނޑު އެ ނިޒާމުގެ ތެރޭގަ ރައްޔިތުންނަށް ޚިދުމަތް ކުރި ނިޒާމެއް ލާމަރުކަޒީ ނިޒާމަކީ. އެ ނިޒާމުގެ ފުރިހަމަކަން ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށް އަމަލީ ގޮތުން މަސައްކަތް ކޮށްފަ ހުރި މީހެއް. އަޅުގަނޑު ފުރިހަމަޔަށް ގަބޫލު ކުރާ، އަދި އޭގެ ފުރިހަމަ ކަމާއެކީ ރައްޔިތުންނަށް ކަންކަން ކޮށްދިނުމަށް މަސައްކަތް ކޮށްފަ ނިޒާމެއް. އެހެންވީމަ މި މަސައްކަތް ކުރަނީ އެހާ ބޮޑަށް ރައްޔިތުންނަށް މި ނިޒާމް ތެރެއިން ރައްޔިތުން ގާތަށް އައިސްގެން، ރައްޔިތުން ބޭނުންވާ ގޮތަށް، ރައްޔިތުންގެ އަޑު އަހައިގެން، ރައްޔިތުން އަމާޒަށް ކަންތައްތައް، އެދޭ އަމާޒަށް ކަންތައްތައް ކޮށްދޭން. ލާމަރުކަޒީ ނިޒާމް ފުރިހަމަ ކުރުމަށްޓަކާ ކުރެވޭ ކަންކަމު ތެރޭގަ އެންމެ އިސްކަމެއް ދޭ އެއްކަމަކީ، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތަކަށް ޚާއްޞަ ކަންތައްތައް ކޮށްދޭން. މިއަދާ ހަމައަށް އައިއިރު އަޅުގަނޑު ވާނީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތަކަށް ރޯދަ އިނާޔަތް ލިބޭ ގޮތާ މިފަދަ ބައެއް ކަންކަން ޤާނޫނީ ނިޒާމުގެ ތެރެއިން ހަމަޖައްސަދީފަ. މީ މީގެ ކުރީގަސް ކުރެވެން ހުރި ކަންކަން. އެކަމް އޭގެ ކުރިން އެއްވެސް އިރަކު ނުކޮށް ދޫކޮށްލާފަ އެކަން. އަންހެނުން ބާރުވެރި ކުރުމަކީ އަޅުގަނޑުގެ ވަރަށް މުހިއްމު ސިޔާސަތެއް. މެނިފެސްޓޯގަ ކަނޑައަޅާފައި އަމަލީ ގޮތުން ތަންފީޒު ކުރާ ސިޔާސަތެއް. މިހާރު ކުރިއަށް އޮތް ބަޖެޓަށް އަޅުގަނޑުމެން މި ހުށަހަޅާ ބަދަލުތަކުގެ ތެރެއިން އަދި ކުރިއަށް އޮތް އަހަރުތަކުގަ އެ ގޮތަށް ކުރިއަށް ދާނެ އެއްކަމަކީ، މިހާތަނަށް ޤާނޫނުގަ އޮންނަ ގޮތުން ޑަބްލިއުޑީސީއަށް މި ދެނީ ކައުންސިލްގެ ބަޖެޓުގެ 5%. ކައުންސިލަށް މި ދޭ ބަޖެޓުގެ ތެރެއިން 5% މި ދެނީ ޑަބްލިއުޑީސީއަށް. މީގެ ސަބަބުން މި ވާގޮތަކީ ޑަބްލިއުޑީސީތަކަށް ހަރަކާތްތަކެއް ނުހިނގޭ. މުސާރަ ދީފަ ނޫނިޔާ އެލަވަންސް މި ދެނީ، އެލަވަންސް ދީފަ މާބޮޑު ކަމެއް ނުކުރެވޭ. އަދި ބައެއް ޑަބްލިއުޑީސީތަކުގެ އެލަވަންސް ހުސްވެ، ޖުލައި އޮގަސްޓް ހިސާބަށް ދާއިރު އެއްގޮތަކަށްވެސް އަމަލީ ގޮތުން ބާރުވެރިއެއް ނޫން އެ ކޮށްދެވިފަ އޮތީ. އަޅުގަނޑުމެން މި ގެންނަ ބަދަލަކީ މި 5% ދެގުނަކޮށް، ކައުންސިލްގެ ބަޖެޓުގެ ތެރެއިން 5% ދިނުމުގެ ބަދަލުގަ 10%އަށް ބަދަލު މި ކުރަނީ. މިއަންނަ އަހަރުން ފެށިގެން އެ ބަދަލު މި ގެންނަނީ. އޭގެ ސަބަބުން ޑަބްލިއުޑީސީތަކަށް ވަރަށް ގިނަ މަސައްކަތްތައް އަންހެނުންގެ ތަރައްގީއަށްޓަކާ ރަށުގަ ކުރެވޭނެ. އެހެން އިރާދަކުރެއްވި އެކަން ވާނެ. އެކަމަށްޓަކާ އަޅުގަނޑު އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ހުރިހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ހަމަ އެއާއެކީގަ ރޯދަ އިނާޔަތް ޑަބްލިއުޑީސީގެ ބަޖެޓުން ނުދީ މުޅި ކައުންސިލްގެ ބަޖެޓުން ދޭ ގޮތަށް މި ކަނޑައަޅަނީ. ޑަބްލިއުޑީސީގެ ބަޖެޓު، އެ ކުޑަކުޑަ ބަޖެޓުގެ ތެރެއިން ރޯދަ އިނާޔަތް ދިނީމަ އަނެއްކާވެސް ކުރާނެ މަސައްކަތް، ކުރެވޭ މަސައްކަތް މަދުވެގެން އެބަދޭ. ހަމަ އޭގެ އިތުރަށް ޑަބްލިއުޑީސީގެ ރައީސާއަކަށް ހުންނަ މީހަކީ ހުރިހާ ރައްޔިތުން ވޯޓު ލައިގެން ހޮވާ މީހަކަށް މި ހަދަނީ. ކައުންސިލްގެ ރައީސް ހުންނަ ގޮތަށް. އަދި އެ މަގާމަކީ ފުލް ޓައިމް މުސާރަ ލިބޭ މަގާމަކަށް މި ހަދަނީ. މިވެސް އަންހެނުން ބާރުވެރިކުރުމަށްޓަކާ ލާމަރުކަޒީ ނިޒާމް ޗެމްޕިއަން ކުރަން ކުރާ މަސައްކަތެއް. އަޅުގަނޑު ޔަގީން ކުރަން ރާއްޖޭގެ ހުރިހާ ކަންކޮޅެއްގަ ޑަބްލިއުޑީސީތަކުގަ މަސައްކަތްކުރާ ބޭފުޅުން އަދި ކުރިއަށް އޮތް އިންތިޚާބުގަ ކުރިމަތި ލައްވަން ތިއްބެވި ބޭފުޅުން މިކަމުގަ ވަރަށް ބޮޑަށް ޝައުގުވެރިކަމާއެކީގަ ދެން ބައިވެރިވާނެ. އަޅުގަނޑު ބޭނުންވަނީ ރަށުގެ ތަރައްގީއަށްޓަކާ އަންހެނުންގެ ބައިވެރިވުން އިތުރުކުރަން، އަދި ކަމަށް ޤާބިލް ކިޔަވައިގެން ތިބި ތަޖުރިބާ ހުރި އަންހެން ބޭފުޅުން ރަށުގެ ތަރައްގީގަ ބޮޑު މަސައްކަތްތަކެއް ކުރަން ކުރިމަތިލުން. ހަމަ އޭގެ އިތުރަށް ކައުންސިލް ތަކަށްވެސް ވަރަށް ގިނަ ކަންކަން އިރާދަކުރެއްވީތީ މިހާތަނަށް އައިސް މިވަނީ ކޮށްދީފަ. ކުރިއަށް އޮތް އަހަރުން ފެށިގެން، މިއަންނަ އަހަރު ޖެނުއަރީ 1ކުން ފެށިގެން ކައުންސިލްގެ ބަޖެޓުގެ ތެރެއިން ކުރާ ޚަރަދެއް ކުޑަކުރުމަށްޓަކާ ވެސް ވަރަށް މުހިއްމު ކަމެއް ކުރަން ނިންމާ އިއުލާންކޮށްފަ އޮންނާނެ. މަގުމަތީގަ ދިއްލާ ބައްތިތައް އަދި އާއްމު ސަރަހައްދަށް ދިއްލަން ކައުންސިލްގެ ބަޖެޓުން ޚަރަދު ކުރަނީ. އެކަމަކު ވަރަށް ބޮޑު ރޭޓެއް، ސަރުކާރު ރޭޓު ކިޔާ ބޮޑު ރޭޓެއް މި އިންނަނީ. އެހެންވީމަ ކައުންސިލްގެ ބަޖެޓުން ވަރަށް ބޮޑު އެއްޗެއް އެބަ ހޭދަވޭ. އެހެންވީމަ އެ ރޭޓު ކުޑަކޮށް ޑޮމެސްޓިކް ރޭޓަށް މި ބަދަލު ކުރަނީ. މިހާތަނަށް އެހެންވީމަ ނަތީޖާއަކަށް ވާނީ މިހާތަނަށް އެންމެ ކުޑަ ޚަރަދެއް ކައުންސިލްތަކުން ކުރާނީ މިއަންނަ އަހަރު ޖެނުއަރީ 1ކުން ފެށިގެން އާއްމު ތަންތަން ދިއްލަން. އެކަން ވެސް މި ކޮށްދެނީ ކައުންސިލަށް ބޮޑު އެއްޗެއް ސަލާމަތް ކުރުމުގެ ފުރުސަތު ދޭން، ރައްޔިތުންގެ ތަރައްގީއަށް ގާނޫނު ކަނޑައަޅާފަ ހުރި މުނިސިޕަލް ކަންކަން ދެން ހުރި ކަންކަމަށް މަސައްކަތް ކުރުމަށް ފުރުސަތު ދޭން. އެކަންކަން އަޅުގަނޑު މި ދަންނަވާލާ ސަބަބަކީ، އަޅުގަނޑުމެން މިހާ ފާޅުކަން ބޮޑު ގޮތެއްގަ، މިހާ ދެފުށް ފެންނަ ގޮތެއްގަ ލާމަރުކަޒީ ނިޒާމް ޗެމްޕިއަން ކުރަން މިކުރާ މަސައްކަތް ކުރަމުން ދާއިރުވެސް، މިކަންކަން މިހެން ނޫންކަން އޮތީ ބަޔާންކުރަން ބައެއް ފަރާތްތަކުން ހަގީގަތާ ޚިލާފުވާ ވާހަކަތަކެއް ދައްކަވާ. އެހެންވީމަ އަޅުގަނޑު ގަސްތު ކުރަނީ މިކަންކަން ރައްޔިތުންނަށް އޮތްގޮތް ސާފުކޮށް ބުނެދޭން. އަޅުގަނޑުމެން ބޭނުންވަނީ ރައްޔިތުންނަށް ކަންކަން ވީހާވެސް ފުރިހަމަޔަކަށް ކޮށްދިނުމަށް ކައުންސިލްތަކަށް ފުރުސަތު ދޭން. އެއީ މި ގައުމުގަ ތަރައްގީ ފުރިހަމަ ކުރުމަށްޓަކާ ކޮންމެހެން ކުރަންޖެހޭ ކަމަކަށް ވާތީ. އާދެ، އަޅުގަނޑުމެން ތަރައްގީ މި ގެންނަނީ ވަށާޖެހޭ ތަރައްގީއެއް ގޮތަށް. އިންފްރާސްޓްރަކްޗަރ ގާއިމްކޮށްދިނުމަށް، މުހިއްމު ސޯޝަލް ޕްރޮގްރާމްތައް ހިންގުމަށް، ގައުމުގަ ކަންކަން ހަމަޖެހުމަކަށް ގެނައުމަށްޓަކާ ކުރެވޭ ކަންކަމަށް، ގައުމުގަ ހުރި ބޮޑެތި މައްސަލަތައް ހައްލުކުރުމާ އެކީގަ. އެންމެ ބޮޑު އެއް މައްސަލައަކީ ކޮބައިތޯ؟ ބޭރު މީހުންގެ މައްސަލަ. ނުގަވާއިދުން އުޅޭ ބޭރު މީހުންގެ މައްސަލަ. މީ އަބަދުވެސް ދައްކަމުން އައި ވާހަކައެއް. އެއްވެސް ސަރުކާރަކުން އެކަމެއް ހައްލެއް ނުކުރޭ. އެއްވެސް ކަމެއް ނުކުރޭ. ހަމަ އެކި އެކި ގޮތްގޮތުން ރާއްޖެއަށް އެކި ގޮތްގޮތުން މީހުން އެތެރެކޮށްފަ، އެކަމަކު އެ މައްސަލަ ހައްލުކުރާކަށް އެއްވެސް ބަޔަކު ނުކުރޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ވަނީ އެކަމަށްޓަކާ ވެސް ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް ފަށާފަ. ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް ފެށިން. އެ މަސައްކަތްތަކަކީ ރާއްޖޭގަ އުޅެނީ ކޮން ބައެއްތޯ؟ ބޭރު އެތައް ބަޔަކު އެބަ އުޅޭ، އުޅޭ ތަނެއް ކާކު ކަމެއްވެސް ނޭނގެ. ފުރަތަމަ އެކަން ސާފު ކުރެވިގެންތާ އެ މައްސަލަ ހައްލު ކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން ފެށީ ވަރަށް ޚާއްޞަ ޕްރޮގްރާމެއް. އަޅުގަނޑުމެންގެ ސަރުކާރު ފެށުނު ހިސާބުން ކުރެނގި ޕްރޮގްރާމް ގޮތުގަ އެ ނަމުގަ ފެށި ޕްރޮގްރާމްގެ ތެރެއިން ނުގަވާއިދުން އުޅޭ މީހުންނާ ގަވާއިދުން އުޅޭ ހުރިހާ ބޭރު މީހުންގެ ހުރިހާ ރެކޯޑްސްތަކެއް މި ނަގަން ފެށީ. 10 އިނގިލީގެ ނިޝާނާއެކީގަ ހުރިހާ މައުލޫމާތެއް. މިކަން ކުރީމަ އެމީހާ ހުރިތަނާ އެއީ ކާކު ކަމަށް ހުރިހާ އެއްޗެއް އެބަ ސާފުވޭ. އެގޮތުން މިއަދާ ހަމައަށް އައިއިރުގަ، މިދިޔަ 2 އަހަރެއްހާ ދުވަސް ވާން ދާއިރުގަ، އަޅުގަނޑުމެން 178,982، 178,982 ބޭރު މީހުންގެ މައުލޫމާތު ނަގައިފި. މީ ވަރަށް ބޮޑު އަދަދެއް. އެބަ އިނގޭ އެހެންވީމަ ރާއްޖޭގަ 2 ލައްކައެއްހާ ބޭރު މީހުން އެބައުޅޭ. އެކަމް މިއޮންހާ ދުވަސްވީއިރުގަ ނޭނގެ މިކަމެއް. ދެން މީގެ ތެރެއިން ނުގަވާއިދުން އުޅޭ މީހުން ޑިޕޯޓް ކުރަނީ ވެސް ކުރީގަ ނަމަކަށް. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިދިޔަ ކުޑަ ދުވަސްކޮޅު ތެރޭގަ އެކަނިވެސް 8,609 މީހުން ޑިޕޯޓުސް ކޮށްފި. 8,609 މީހުން ރާއްޖެ ފޮނުވާލައިފި. މިވެސް ވަރަށް ބޮޑު މަސައްކަތެއް. އަދިވެސް ގިނަ މީހުން އަޅުގަނޑުމެން މި މައުލޫމާތު އެއްކޮށްގެން މި ފޮނުވާލަނީ. ބޭރު މީހުންގެ މައްސަލަ މީ އެންމެ ބޮޑު އެއް މައްސަލަ. މިކަމުގެ ސަބަބުން އާންމު ރައްޔިތުން، ދިވެހި ރައްޔިތުން ކުރާ ވިޔަފާރިތަކަށް ވެސް އެބަ ހުރަސްއެޅޭ. ކުދި ވިޔަފާރިތަކަށް ވެސް މި މީހުން ނުގަވާއިދުން ވަންނަނީ. މަގުމަތީގަ ތަންތަން ހުޅުވައިގެން ނުގަވާއިދުން އެކި ކަހަލަ ގުދަންތައް ހަދައިގެން އެއްޗިހި ވިއްކާ މި ހުރިހާ ކަމެއް ކުރަނީ. މާލޭގަ ޚާއްޞަކޮށް ދެން އާބާދީ ބޮޑެތި ހުރިހާ ރަށެއްގަ އެކަން އެބަ ހިނގާ. އެހެންވީމަ މި ހުރިހާ ކަމެއް ހުއްޓުމަށްޓަކާ މި ކުރަން އޮޕަރޭޝަނުން މި މީހުންގެ މައުލޫމާތު ފުރަތަމަ އެއްކުރަން ފެށީ. އަޅުގަނޑު މިހާރު ފަށާފަ މިއަދާ ހަމައަށް އައިރުގަ އޮތް އެންމެ މުހިންމު މަސައްކަތަކީ މިދެންނެވިހެން ނުގަވާއިދުން ހިންގާ ވިޔަފާރިތައް ހުއްޓުވުން. މިކަން ވެސް އެތަން ހަރުފަތެއް މައްޗަށް ޖައްސާ، މާދަމައިން ފެށިގެން ނޭޝަން ވައިޑްކޮށް، ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ، ޚާއްޞަކޮށް އާބާދީ ބޮޑެތި ރަށްތަކުގަ، މިދެންނެވި ގޮތަށް ނުގަވާއިދުން ހިންގާ ވިޔަފާރިތައް ހޯދާ، އެތަންތަން ވަގުތުން ބަންދުކޮށް، އެފަރާތްތައް ޑިޕޯޓު ކުރުމުގެ ޚާއްޞަ އޮޕަރޭޝަނެއް މާދަމާ އެބަ ފަށަން. މީގެ ނަތީޖާއަކަށް ވެސް ވާނީ، ދިވެހި ރައްޔިތުންނަށް ވިޔަފާރި ކުރުމަށް އެ އޮންނަ ފުރުސަތުތައް، ހައްގު ފުރުސަތުތައް އަނބުރާ ހޯދަދިނުން. ހައްގު ފުރުސަތު، އެއީ ދިވެހި ރައްޔިތުންގެ ވިޔަފާރި ފުރުސަތުތައް. އެ ފުރުސަތުތަކުގެ ތެރެއަށް މި ވަންނަނީ ނުގަވާއިދުން ބޭރު މީހުން. ދެން ގިނަ ފަހަރު ހަމަ ކޮންމެ ސަރަކަށް ދިވެހިން ވެސް އެ ފުރުސަތު ދޭތީ އެކަން ވަނީ ވެސް. އަޅުގަނޑު ގޮވާލަން ހަމަ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަސް އެ ފުރުސަތު ނުގަވާއިދުން އުޅޭ ބޭރު މީހުންނަށް ނުދޭށޭ. ދިވެހި ރައްޔިތުން މި ތިބީ ވަޒީފާގެ ފުރުސަތު ބޭނުންވެފަ. ޒުވާނުން ވަރަށް ބޮޑަށް ވަޒީފާގެ ފުރުސަތު ބޭނުންވޭ. އެހެންވީމަ، މި މައްސަލަތައް ހައްލު ކުރެވޭނީ އެންމެން ގުޅިގެން، އެންމެން ގުޅިގެން ކުރާ މަސައްކަތުން މިކަން ހައްލުވާނެ. މިފަދަ އަނެއް މައްސަލައަކީ ޑްރަގުގެ މައްސަލަ. ދުވަހަކު ހައްލުވި ކަމެއް ނޫން. އެހެންނަމަސް އަޅުގަނޑުމެން މިކަމަށްޓަކާ ވެސް ހަމަ އެއްވެސް މީހެއްގެ މޫނަކަށް ކަނދުރާއަކަށް ނުބަލާ މިކަމުގެ އަޑިއަށް މި ދަނީ. މިކަމުގެ އަޑިއަށް މި ދަނީ. އަޅުގަނޑުމެން އެމީހާއަކީ ކާކުތޯ ނުބަލާ. މިއަދު ފެނިވަޑައިގަންނަވާނެ، 130 ކިލޯގެ ޑްރަގު އެތެރެ ކުރި މީހެއް އަޅުގަނޑުމެން ނިޒާމު ތެރެއިން ހިފާ ހައްޔަރުކޮށް، ގާނޫނު ކުރިމައްޗަށް ގެންދިޔައިމަ، މިއަދު އެވަނީ ހުކުމް ކޮށްފަ ޖުޑިޝަރީގެ ފަރާތުން. މީގެ ކުރިން މިކަހަލަ ކަންތައްތަކުގަ އަބަދުވެސް ފަހަތު ފަޔަށް ސަރުކާރުގެ ނިޒާމު ތެރެއިން އޮންނަނީ ބުރަވެފަ. ފުލުހުގެ އިދާރާ ވިޔަސް، އެހެން ބައެއް ވިޔަސް، އެ މީހާ ބަލާފަ އެހެން ގޮތެއް ހަދަނީ. އެހެންނަމަސް މި ސަރުކާރަކުން ނަހަދާނެ އެހެންނެއް. އަޅުގަނޑުމެން މިހާރު ޑްރަގާ ބެހޭ މައްސަލަ އިތުރަށް ވަރުގަދަކޮށް ބެލުމަށްޓަކާ، ކަމާ ބެހޭ ގާނޫނު އިސްލާހު ކުރަން ފަށާފަ މިއޮތީ. މަސްތުވާތަކެތީގެ ގާނޫނު. ދެން މަޖިލިސް ހުޅުވޭއިރުގަ އެ ބިލު ވަންނާނެ އެ އިސްލާހު. އެކަން އަޅުގަނޑުމެން ކުރާނީ އެއްވެސް ވަރަކަށް ދޫ ނުދީ، އެއްވެސް ވަރަކަށް ދުލެއް ނުދޭނެ ކަމަކަށް. އެހެންވީމަ މިގޮތަށް އަޅުގަނޑުމެން މިކަންކަން ހައްލު ކުރަން މަސައްކަތް ކުރަނީ. އެއީ އިޚްލާޞްތެރިކަމާއެކީގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރާތީ އެގޮތަށް ކުރަނީ. ހަމަ އެގޮތަށް ގޭންގުތަކުގެ މައްސަލަ ވެސް. ދާދި ފަހުން އަޅުގަނޑުމެން ވާނީ މިކަމާ ގުޅޭ ގާނޫނެއް ވެސް ތަސްދީޤުކޮށްފަ އަމަލު ކުރަން ފަށާފަ. ގޭންގު ކުށްކުރާ ފަރާތްތަކަށް ތޫނު ހަތިޔާރު ގެންގުޅުމާ މިހުރިހާ ކަމެއް ވެސް މި ރާއްޖޭގަ ހަމަ ހިނގާ ކަންކަން ހުއްޓުވާކަށް ވެސް ބަޔަކު ނޫޅޭ. އެހެންނަމަސް އަޅުގަނޑުމެން އެކަމަށް ވެސް އެއްވެސް ވަރަކަށް ދުލެއް ނުދީ، އެއީ ކޮންބައެއްތޯ ނުބަލާ އެ މައްސަލަ ހައްލު ކުރަން ފަށާފަ މިވަނީ. އެހެންވީމަ، މައިގަނޑު ތިން ކަމެއް މިއޮތީ. ޑްރަގުގެ މައްސަލަ، ގޭންގުތަކުގެ މައްސަލަ، ނުގަވާއިދުން އުޅޭ ބިދޭސީންގެ މައްސަލަ. މީ ގާނޫނީ އިމުގެ ތެރެއިން ބޭރަށް އެކި އެކި ފަރާތްތަކުން އެފަރާތްތަކުގެ އަމިއްލަ މަންފާތަކަށްޓަކާ ދޫކޮށްލައިގެން ފޭދިގެން ގޮސް ބޮޑުވެފަ ވަރަށް ބޮޑަށް މޫލާފައި މައްސަލަތަކެއް. އެހެންނަމަސް އަޅުގަނޑުމެން މި މަސައްކަތް މި ކުރަނީ މި ހުރިހާ ކަމެއް ހުއްޓުވުމަށް. ގާނޫނުގެ ވެރިކަން މިތާ ހިންގަން، ރޫލް އޮފް ލޯ ހިންގަން. އެކަމުގަ އަޅުގަނޑުމެންނަށް އެއްވެސް ވަރަކަށް މުހިއްމެއް ނޫން އެއީ ކޮންބައެއްތޯ ބަލާކަށް. ދިވެހި ރައްޔިތުން އަޅުގަނޑު ކުރިމަތީގަ ހަމަހަމަ. ހުރިހާ ރައްޔިތުންނަކީ އެއްވަރުގެ ރައްޔިތުން. ތަފާތެއް އެކަކުވެސް ނެތް. އެހެންވީމަ ހުރިހާ ރައްޔިތުންނަށް ހަމަހަމަ ގޮތުގަ ކަންކަން ކޮށްދިނުމުގަ ޤާނޫނުގެ ވެރިކަން ހިންގަން ޖެހޭ. އެހެންވީމަ މިހެން ހުރެ ބޮޑެތި މައްސަލަތައް އަޅުގަނޑުމެން ހައްލު ކުރަނީ އެހެން ވެގެން. އެއީ މި ގައުމުގެ ހަމަޖެހުން ގާއިމް ކުރުމަށްޓަކާ އެންމެ މުހިއްމު އެއްކަމަކީ. މިއަދާ ހަމައަށް އައިރުގަ މި ގައުމުން އަމަލީ ގޮތުން ފެންނާނެ ހަމަޖެހުން ޤާއިމް ކުރަމުން ދާ ތަން. އެއްވެސް ތަފާތު ކުރުމެއް ނެތި، އެއްވެސް ސިޔާސީ ވިސްނުމެއް ޖުޑިޝަރީ ތެރެއަށް ނުވައްދާ، އެއްވެސް ވަރެއްގެ ސިޔާސީ ވިސްނުމެއް ފުލުހުންގެ ތެރެއަށް ނުވައްދާ، ސިފައިންގެ ތެރެއަށް ނުވައްދާ، އެކި އެކި ކަންތައްތައް މި ހިންގަނީ ފުރިހަމަ ކަމާއެކީގަ، ޕްރޮފެޝަނަލް ކަމާއެކީގަ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އެގޮތުގަ އަޅުގަނޑުމެން ގައުމު ކަންކަން ކުރިއަށް ގެންދާނީ. ރައްޔިތުން ކިބައިން މި އެދެނީ މިކަންކަން މި ހިނގަނީ ކިހިނެއްކަން ރައްޔިތުން އަމިއްލަ ސިކުނޑިން ވިސްނަވާ، އަމިއްލަ ލޮލުން ބައްލަވާ، އަމިއްލަ ކަންފަތްޕުޅުން އަޑުއައްސަވާށޭ. އެހެން ބަޔަކު ދައްކާ ވާހަކައަކަށް ބަރޯސާ ނުވާށޭ. ތެދު ހަގީގަތް އަމިއްލައަށް އޮޅުން ފިލުވާށޭ. އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ޒިންމާއެކޭ. އޭރުން އިރާދަކުރެއްވިއްޔާ ގައުމުގެ ކަންކަން ދާނީ ރަނގަޅަށޭ. އޭގެ ސަބަބަކަށް، އޭގެ ނަތީޖާއަކަށް ވާނީ އަޅުގަނޑު ކުރިން ދެންނެވި ވަށާޖެހޭ ތަރައްގީ އަޅުގަނޑުމެންނަށް ހާސިލްވެގެން ދިޔުން. ކިތަންމެ ވަރަކަށް ވެސް މި ސޮއެކުރެވުނު ފަދަ މަޝްރޫއުތައް އަޅުގަނޑުމެންނަށް ހިންގިދާނެ. އެކަމަކު މިދެންނެވި ގޮތަށް އަޅުގަނޑުމެންގެ ވިސްނުން ތަރައްގީ ކުރަން އަޅުގަނޑުމެން ކަނޑައަޅާ ހިސާބުން ހަގީގީ ވަށާޖެހޭ ފުރިހަމަ ތަރައްގީއެއް އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެ. އެއީ އަސްލު ހަގީގީ ދެމެހެއްޓެނިވި ކުރިއެރުމަކީ. އާދެ، އިރާދަކުރެއްވިއްޔާ މިރަށުގެ ތަރައްގީއަށް މި ފެށުނު މަސައްކަތްތައް ކުރިން ދެންނެވި ފަދައިން އަޅުގަނޑުމެން ވަރަށް އިސްކަމެއް ދީގެން ހަގީގަތަކަށް ހަދާދޭނަން. އަރބަން ސެންޓަރެއް ގޮތުގަ ކަނޑައެޅި ކަނޑައެޅުން އަމަލީ ގޮތުން ތިބޭފުންނަށް ޑިލިވަރ ކޮށްދޭނަން. އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ އެކަކުން ދިހައަކަށް ހަމަ އެއާޕޯޓް އިރާދަކުރެއްވިއްޔާ ތިބޭފުންނަށް އަޅުގަނޑުމެން ނިންމަދޭނަން. އަދި ދެން މި ފެށި ހުރިހާ މަސައްކަތްތައް ވެސް ސޮއެކުރެވުނު ހުރިހާ ކަމެއް ވެސް ހަމަ ފުރިހަމަ ކަމާއެކީ އިރާދަކުރެއްވިއްޔާ ކޮށްދީ ނިންމާނަން. އިރާދަކުރެއްވިއްޔާ ނިލަންދޫ ރައްޔިތުންގެ އުއްމީދުތަކުގަ ހަގީގީ ކުލަ ޖައްސަދޭނަން. އަޅުގަނޑު ދުޢާއަކީ އަޅުގަނޑު މި ކުރާ މަސައްކަތްތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތްލެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މަނިކުފާނުގެ ވާހަކަފުޅުން ނިލަންދޫގެ މުޅި ރައްޔިތުންގެ ހިތްތަކަށް ތަސައްލީއެއް ލިބި، އުއްމީދުގެ ހިނިތުންވުމެއް ގެނުވައިފި. ތިޔަ ކަންކަމާ މަނިކުފާނުގެ ސިޔާސަތުގަ އަޅުގަނޑުމެން މި ނިލަންދޫގެ ރައްޔިތުން މިތިބީ ނުހަނު ސާބިތުކަމާ އެކީގަ. ޝުކުރިއްޔާ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ބައްދަލުވުމުގަ ދެން އޮންނާނީ ނިލަންދޫ ކައުންސިލްގެ ފަރާތުން ވާހަކަ ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އެދި އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ފާފް ނިލަންދޫ ކައުންސިލްގެ ރައީސް އަލީ އަޙްމަދުގެ އަރިހުން އެދެން. ރައީސް އަލީ އަޙްމަދު. بسم الله الرحمن الرحيم. ނިޢުމަތްތަކަށްވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އެންމެހާ ޢާލަމްތަކަށް ރަޙްމަތެއްކަމުގަ ފޮނުއްވި މާތް ރަސޫލާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތްލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ދުޢާގަ އިތުރު އެކަލޭގެފާނު އާލުންނާ އިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، މި ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު ފާތިމަތު ސައުދާ، ކުންފުނިތަކުގެ މެނޭޖިން ޑިރެކްޓަރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރީން، ނިލަންދޫގެ އެކިއެކި މުއައްސަސާތަކުގެ ވެރިން، މި ޖަލްސާ އެބަޔަކަށްޓަކާ ހާއްސަ ކުރެވޭ ނިލަންދޫގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދަކީ ނިލަންދޫގެ ކުދިބޮޑު އެންމެހާ ރައްޔިތުންނަށް ހާ އުފާވެރިކަން ގެނެސްދިން، އަދި އެ ދުވަހެއްގެ އިންތިޒާރުގަ ތިބި ދުވަހެއް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމާ ހަވާލުވެ ވަޑައިގެން މިވީ ދެ އަހަރު ދުވަހުގެ ތެރޭގަ ދެވަނަ ފަހަރަށް މިރަށަށް ވަޑައިގެން ރައްޔިތުންގެ ހާލު އަހުވާލު ބައްލެވުމަށް ވަޑައިގެން ދެއްވި އުފާވެރި ދުވަސް. އަދި ރައްޔިތުންގެ މުހުތާޖުތައް ގާތުން އަޑުއެއްސެވުމަށް ވަގުތު ދެއްވާ ދުވަސް. ހަމަ އެހެންމެ މަނިކުފާނުގެ ވައުދުފުޅާ އެއްގޮތަށް ރައްޔިތުން ބޭނުންވާ ބައެއް ކަންކަން އިފްތިތާޙުކޮށް ދެއްވާ، އަނެއްބައި ކަންކަމުގަ އަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވާ ފަޚުރުވެރި އުހުރަވެތި ދުވަސް. އާދެ، މިރޭގެ މި އުފާވެރި ޖަލްސާގަ އަޅުގަނޑަށް ހަވާލުކުރެވިފައިވާ ޒިންމާއަކީ ޝުކުރު އަދާކުރުން. އެހެންކަމުން އަޅުގަނޑުގެ ވާޖިބާއިގެން ކުރިއަށް ދިޔުން އަވަސްވެގަންނާނަން. ޢިއްޒަތްތެރި ރައީސް، ތިޔައީ އަޅުގަނޑުމެން ދިވެހި ލޮބުވެތި ރައްޔިތުންގެ ހިތްތަކުގެ ފަނާރު. ދިވެހި ގައުމުގެ ދީނާ މިނިވަންކަމާ ސިޔާދަތު ނެގެހެއްޓުމަށްޓަކާ މަސައްކަތް ކުރައްވާ ހީވާގި ބަޠަލު. އިޤްތިޞާދީ ގޮތުން މި ގައުމު ވެއްޓިފައިވާ އަނދަވަޅުން ސަލާމަތްކޮށް، ދަރަނި ބަޖެޓަކުން އަރަނިކޮށް ދެއްވުމަށް މަސައްކަތް ކުރައްވާ ހަރުދަނާ އިޤްތިޞާދީ ލީޑަރު. ގައުމުގެ އުމުރާނީ ތަރައްގީގެ ބިނާރުތައް ކޮޅަށް ޖެހުމުގަ ރެޔާ ދުވާލު މަސައްކަތް ކުރައްވާ ފަންނީ އިންޖިނޭރު. ވީދި ތަސްމަސްވެ ހަފުސްވެފައިވާ އިޖްތިމާޢީ ފޭރާން ރަނގަޅުކޮށް، ޒީނަތްތެރި ކުރުމަށް މަގުދައްކާ އާރުކާޓީ. ގައުމުގެ ސިއްހީ ހާލަތު އުސް ކުރިބޯއްޓަށް ވާސިލް ކުރެއްވުމަށް މަގު ދައްކަވާ ދެއްވި ސްޕެޝަލިސްޓް ޑޮކްޓަރު. ދަރިވަރުންނަކީ އަމަލީ މައިދާނަށް ފައްކާވެފައިވާ ބަޔަކަށް ހެދުމަށާ ހަރުދަނާ މުޖްތަމަޢެއް ބިނާ ކޮށްދެއްވުމަށް މަގުފަހިކޮށްދެއްވި ކުޅަދާނަ އެދުރު. އަރަމުން އަންނަ ޒުވާނުންނަކީ ގައުމު ދެކެ ލޯބިވާ، ގައުމީ ވަންތަ ބަޔަކަށް ހެއްދެވުމަށް މަސައްކަތް ކުރައްވާ އިސް ކޮމާންޑަރު. އަޅުގަނޑުމެންގެ ގައުމު މަޑުމަޑުން ހަމަޔަކަށް އެޅި، އަޅުގަނޑު މިދެންނެވި ކަންކަމުގެ ފޮނި މީރުކަން، ފޮނި މޭވާ އަޅުގަނޑުމެންނަށް މިހާރު ލިބެން ފަށާފަ ވާތީ، ރާއްޖޭގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުންގެ ނަމުގަޔާ ނިލަންދޫގެ ލޮބުވެތި ރައްޔިތުންގެ އިތުރުން ވަކިން ހާއްސަކޮށް އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއަށް ހިތުގެ އެންމެ އިޚްލާޞްތެރި ޝުކުރު ބަރުތީލަ ކުރަން. އިއްޒަތްތެރި ރައީސް، މަނިކުފާނަކީ މި ފަހުގެ ތާރީޚުގަ އަޅުންމެން ދުށް ނިލަންދޫގެ ތަރައްގީގެ ބާނީ. ނިލަންދޫގެ ތަރައްގީއަށް އެންމެ ބޭނުންވާ ކަންތައްތަކަކީ ކޮބައިކަން ބައްލަވާ، އެކަންކަމަށް އަވަސް ފިޔަވަޅުތަކެއް އަޅުއްވާ ދެއްވި ހަރުދަނާ ލީޑަރު. އެގޮތުން ނިލަންދޫގެ ރައްޔިތުން ފާއިތުވެދިޔަ 18 ވަރަކަށް އަހަރު ތަހައްމަލް ކުރަމުން ގެންދާ ނަރުދަމާ ނިޒާމުގެ އަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވުމަކީ ނިލަންދޫގެ ކޮންމެ ހިތަކުން ދުލަކުން މަނިކުފާނަށް އެކަމުގެ ހައްގު ޝުކުރު އަދާކުރާނެ ކަމެއް. ނިލަންދޫގަ ތަރައްގީ ކުރަމުން ގެންދާ ފާފު އެއާޕޯޓަކީ ނިލަންދޫގެ އެންމެހާ ރައްޔިތުންގެ އުއްމީދާ ގުޅިފައިވާ ކަމެއް. އެކަމަށް ބޭނުންވާ ބިމުގެ ބޮޑުބާ ހިއްކާ ނިމިގެން ދާހިނދު، އެއާޕޯޓް ޑިވެލޮޕް ކުރުމަށް މަސައްކަތް މިރޭ އެމްއޭސީއެލްއާ ހަވާލުވެގެން ދިޔުމަކީ، މަނިކުފާނާ މެދު ނިލަންދޫގެ ރައްޔިތުން ހިތްތަކުގަ އޮތް އިތުބާރާ ޔަގީންކަން އިތުރުވެ ބާރެއް ލިބިގެން ދިޔަ ކަމެއް. އަދި އެއީ މި ސަރަހައްދުގެ ރައްޔިތުންގެ ދަތުރުފަތުރުގެ ނިޒާމަށް އިތުރު ހަރުދަނާ ކަމެއް ގެނެސްދެއްވާނެ ކަމެއް. އައިޑީ ކާޑާ ޕާސްޕޯޓުގެ ހިދުމަތަކީ ރައްޔިތުން އެކަމަށްޓަކާ ގިނަ ހަރަދުތަކަކާއި އުނދަގޫތަކެއް ތަހައްމަލް ކުރަމުން ދިޔަ ކަންކަން. އެކަންކަމަށް ނިމުމަކަށް ގެނެސްދެއްވި އުއްމީދީ ހިތްތިރި، ހިކުމަތްތެރި، ހިންގުންތެރި ލީޑަރަކީ މަނިކުފާނު. މީގެ އިތުރުން ވެސް މިރޭ މިތަނުގަ ފެނިގެންދިޔަ ކަންކަމަކީ އޭގެ ސީދާ ފައިދާޔާ ނަފާ ނިލަންދޫގެ އިތުރުން ފާފު ދާލު މެދިއަތޮޅުގެ ރައްޔިތުންނަށް ވެސް ކުރާނެ ކަންކަމުގަ ދަންނަވަން. އެހެންކަމުން މަނިކުފާނުގެ ދައުރުގެ އެންމެ ކުރީކޮޅު މިފަދަ ގިނަ ކަންކަމެއް އަޅުގަނޑުމެންނަށް އަމާޒުވެގެން ދިޔުމުން އެކަމުން އެނގިގެން ހާމަވެގެން މިދަނީ މަނިކުފާނުގެ ހިތްޕުޅުގަ ނިލަންދުއަށް ދެއްވާފައިވާ ހާއްސަކަމާ އިސްކަން. ނިލަންދޫގެ ރައްޔިތުންނަށް އޮތް ލޯތްބާއި ކުލުނާ އަޅާލުން. މިހާތަނަށް އެކި އެކި ސަރުކާރުތަކުން ވެފައިވާ އިހުމާލުތަކަށް ނިމުމެއް ގެނެސްދެއްވި ކަމުގެ ފުރިހަމަ އިތުބާރާ ޔަގީންކަން. ވުމާއެކު، ނިލަންދޫގެ ތަރައްގީއަށްޓަކާ މަނިކުފާނު ތިޔަ ބަހައްޓަވާ އަހައްމިޔަތުކަން ފާހަގަކޮށް، ނިލަންދޫގެ ރައްޔިތުންގެ ނަމުގަ ވަކިން ހާއްސަކޮށް، އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ފިނިފެންމަލުގެ ގުލްދަސްތަކުން މަނިކުފާނަށް ހައްގު ޝުކުރު ބަރުތީލަ ކުރަން. ޝުކުރިއްޔާ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އާދެ، ތަރައްގީ ހޯދުމަށް މަސައްކަތް ކުރާ ބަޔަކަށް އެންމެ މުހިއްމު ވާނީ އެކަންކަން ހޯދާ ބަލާނެ ލޯތަކެއް. ރަށަށް އެންމެ ބޭނުންވާ ތަރައްގީއަކީ ކޮބައިކަން ވިސްނާ ދެނެގަންނާނެ ކުޅަދާނަ ސިކުނޑިއެއް. ހަމަ އެއާއެކު އެކަންކަން ހާސިލު ކުރުމަށް ވަރުބަލިކަމެއް ނެތި ގަދައަޅާ މަސައްކަތް ކުރާނެ ހީވާގި އަތެއް. މަދަދުގާރެއް، މަގުދައްކާނެ އާރުކާޓީއެއް. ހިޔާލާ މަޝްވަރާ ދެއްވާނެ ލީޑަރެއް. އެކުގަ މަސައްކަތް ކުރާ ފަޅުވެރިން ގޮވައިގެން ދަތުރުކުރަން ދަންނަ ކުޅަދާނަ މާލިމީއެއް. އެހެން ނޫންތޯ؟ އާދެ، އަޅުގަނޑު ދަންނަވަން މިއުޅެނީ، އަޅުގަނޑުމެންގެ މާލިމީ ގޮތުގަ ހުރެ، ނިލަންދޫގެ ތަރައްގީއަށް ބޭނުންވާ ކަންކަމުގަ އެއްވެސް ފަސްޖެހުމެއް ނެތި، ބަސް ވިދާޅުވަމުން އަދި އެކަންކަން ހާސިލު ކުރުމަށްޓަކާ ސަރުކާރުގެ ކޮންމެ ދޮރެއްގަ ޓަކި ޖައްސަވާ، ފުރޮޅަން ޖެހުނު ކޮންމެ ގާބުރިއެއް ފުރޮޅާ، ކަށިން ހިތްވަރު ނެރެ، އަތުކުރި އޮޅާލައްވާ، އަޅުގަނޑުމެންނާއެއްކޮށް މަސައްކަތް ކުރައްވާ، އަޅުގަނޑުމެންގެ ހިތްތަކުން ޖާގަ ހޯއްދަވާފައިވާ އަޅުގަނޑުމެންގެ އެމްޕީ، ނިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާތިމަތު ސައުދާގެ ވާހަކަ. އެކަމަނާއަކީ އަޅުގަނޑުމެންގެ ފަދައިން ނިލަންދޫ ދެކެ ވަރަށް ލޯބިވާ ނިލަންދޫ ދަރިއެކޭ ބުނުމަކީ ދޮގަކަށް ނުވާނެ. އަޅުގަނޑުމެން ދަންނަވާލި ކޮންމެ ކަމެއްގަ އެއްވެސް ފަސްޖެހުމެއް ނެތި އެކަމެއް ހާސިލު ކުރުމަށް ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅު ފާހަގަކޮށް ޝުކުރު އަދާ ކުރަން. ނިލަންދޫގެ ރައްޔިތުންނަށްޓަކާ އެކަމަނާގެ ހިތްޕުޅުގަ ހާއްސަ ގަދަރެއް މަގާމެއް ދެވިފަ ވޭ. ވުމާއެކު ނިލަންދޫގެ ތަރައްގީއަށްޓަކާ ނިލަންދޫގެ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާތިމަ ސައުދާ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅު ފާހަގަކޮށް، ނިލަންދޫގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުންގެ ނަމުގަ ވަކިން ހާއްސަކޮށް އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ހިތުގެ އުމުގުން ޝުކުރު ބަރުތީލަ ކުރަން. ޝުކުރިއްޔާ ނިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާތިމަތު ސައުދާ. އާދެ، ނިލަންދޫގެ ތަރައްގީގެ ކަންކަން ހާސިލުކުރުމަށް ސަރުކާރުގެ ވުޒާރާތަކުން ވެދެއްވާ އެހީތެރިކަމާ އެއްބާރުލެވުމަކީ ވެސް ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. ހަމަ އެފަދައިން ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުން ވެސް އަޅުގަނޑުމެންނާ ގާތްކަމެއް ބާއްވާ، އަޅުގަނޑުމެން އެދޭ ކަންކަމުގަ އަވަސް ހައްލެއް ހޯއްދަވާ ދެއްވުމަށް ގަދައަޅާ މަސައްކަތް ކުރައްވާކަން ފާހަގަކޮށް ވަޒީރުންނާ އެމްޑީންނަށް ވަކިން ވަރަށް ހާއްސަކޮށް ޝުކުރު ދަންނަވަން. ނިލަންދޫގެ ރައްޔިތުން މިވަނީ އަސާސީ ބައެއް ހައްގުތަކުން އަދިވެސް ކަށަވަރު ނުވެ. ފެނުގެ ހިދުމަތް ނުލިބޭ، ނަރުދަމާއެއް އޮތްކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް އެކަން މިއަދު ވެފަވަނީ އަދި މުސީބާތަކަށް. ކަރަންޓުގެ ހާލަތު މިކަންކަން ހާސިލު ކުރުން، ކަރަންޓުގެ ހާލަތު އިނދެވެސް، ކަރަންޓުގެ ހާލަތު އަދި މިހާތަނަށް ރަނގަޅު ނުވޭ. މިކަންކަން ހާސިލު ކުރުމަށް އަޅުގަނޑުމެންނަށް އެހީތެރިވެ ދެއްވާ ނިލަންދޫގަ އުފެދިފައިވާ ހުރި ސަރުކާރުގެ މުއައްސަސާތަކާ ކުންފުނިތަކުގެ ވެރިންނާ މުވައްޒަފުންނާ ސިޔާސީ މަގާމްތަކުގަ ތިއްބެވި ބޭފުޅުން ކޮށްދެއްވާ މަސައްކަތް ފާހަގަކޮށް ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެހެންމެ ނިލަންދޫގެ ކުރިއެރުމާ ތަރައްގީއަށް އެކި ގޮތްގޮތުން އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ފޯރުކޮށްދެއްވާ އަޅުގަނޑު އެންމެހާ ފަރާތްތަކަށް ވެސް މި ފުރުސަތުގަ މި ޝުކުރުގަ ފާހަގަކުރަން. އިއްޒަތްތެރި ރައީސް، ނިލަންދޫގެ ލޮބުވެތި ރައްޔިތުން. އަޅުގަނޑަކީ މިއަދު ނިލަންދޫގެ ރައްޔިތުންގެ ކަންކަން ރަނގަޅުކޮށް ތަރައްގީކުރުމަށް ނިލަންދޫ ރައްޔިތުން މަތިކޮށްފައިވާ ފަރާތް. އެހެންކަމުން މިފަދަ މުނާސަބަތު ދަނޑިވަޅެއްގަ އެ ރައްޔިތުންގެ ހިތްތަކުގެ އާދޭސް މަނިކުފާނާ ހަމަޔަށް ފޯރުކޮށް ނުދީ، މިތަނުން ފައިބައިގެން ދިޔުމަކީ އެ ރައްޔިތުންނަށް ކުރެވޭ ބޭއިންސާފަކަށް ނޫނީ ނުވާނެ. އެހެންކަމުން މަނިކުފާނުގެ އިޒުނަފުޅާއެކު ބައެއް ކަންކަން އަޅުގަނޑު ދަންނަވާލޭތޯ ބަލާނަން. ލޮބުވެތި ރައީސް، ނިލަންދުއަކީ ޒަމާނުއްސުރެ މަސްވެރިކަމަށް ލޯބިކުރާ މަސްވެރި އާއިލާތަކެއް ދިރިއުޅެމުން އައި ރަށެއް. މަހުގެ އުފެއްދުންތަކުން މިހާރުވެސް އާމްދަނީ ހޯދުމަށް އަންނަ ބަޔަކު ދިރިއުޅޭ ރަށެއް. މިކަން އިތުރަށް އުއްމީދެއް ގެނެސްދެއްވި ބޭފުޅަކީ މަނިކުފާނު. ނިލަންދޫގަ ގާއިމު ކޮށްދެއްވަން ނިންމާފާ މަސް ފެކްޓްރީގެ މަސައްކަތް އަވަހަށް ފައްޓަވާ ދެއްވާ، އަވަހަށް ނިންމަވާ ދެއްވުމަކީ ނިލަންދޫގެ ރައްޔިތުން އެދޭ ވަރަށް ބޮޑު އެދުމެއް. އުހުރަވެތި ރައީސް، ނިލަންދޫގެ ފެން މިހާރު ވަނީ ތަޣައްޔަރުވެފަ. މިރަށުގެ ބޮޑު ސަރަހައްދެއް ހަރަދުގެ ފެނަކީ މިހާރު ފެންވަރަން ވެސް ކަމުދާ ފެނެއް ނޫން ކަމުގަ އެކަމުގެ މާހިރުން ވަނީ ހާމަކޮށްފަ. ނަރުދަމާގެ ހާލަތު މިހާ ގޯސްކޮށް އޮވެމެ، އަށް އަހަރުވެފާ ފެނުގެ ހިދުމަތް ނުލިބި ލަސްވެގެން ދާ ކޮންމެ ދުވަހަކީ އޭގެ ސަބަބުން ރަށުގެ ސިއްހީ ބަލިމަޑުކަން ފެށިގެން ހިނގާ ދިޔުމަށް ގާތްވެގެން ދާ ކަމެއް. މިހާރުވެސް މިރަށުގެ ރައްޔިތުންގެ ތެރެއިން ގިނަ ބަޔަކީ ހަމުގެ ބައްޔަށް ބޭސް ކުރަން ޖެހިފައިވާ ބައެއް. އެހެން ކަމުން މަސައްކަތުގެ ބޮޑު ބައެއް ނިންމާފާ ފެނުގެ ނިޒާމު މަނިކުފާނު މިރޭ ރައްޔިތުންނަށް ތިދެއްވި އުއްމީދާ އެއްގޮތަށް ނިންމަވާ ދެވުމަކީ އަޅުމެން އެދޭ ވަރަށް ބޮޑު އެދުމެއް. ލޭފަވެތި ރައީސް، ފާފަތޮޅު ހޮސްޕިޓަލަކީ ފާފް އަދި ދާލު މި ދެ އަތޮޅުގެ ރައްޔިތުންގެ ތެރެއިން އެންމެ ގިނަ މީހުން ހިދުމަތް ހޯދަން އަންނަ ހޮސްޕިޓަލް. ރައީސް މިރޭ އަޅުގަނޑުމެންނަށް ތިދެއްވި އުއްމީދާއެކު މިރަށުގަ ގާއިމުކުރުމަށް ނިންމާފާވާ ސަރަހައްދީ ހޮސްޕިޓަލުގެ މަސައްކަތް އަވަހަށް ނިންމަވާ ދިއުމަކީ އަޅުގަނޑު އެދޭ ހަމަ ވަރަށް ބޮޑު އެދުމެއް. ހަންހާރަވެތި ރައީސް، ދިވެހިރާއްޖޭގެ އަތޮޅުތަކަށް ތޮބީ ގޮތުން އުފެދިފާ ގޮތާއި، އަތޮޅުތަކަށް ނަން ދީފާވާ ގޮތަށް ބަލާއިރު، ނިލަންދި އަތޮޅު އުތުރުބުރިއާއި، ނިލަންދި އަތޮޅު ދެކުނުބުރި މި ދެ އަތޮޅުގެ މާތް ރަށަކީ ނިލަންދޫ. އެންމެ އިހު އެވޭލާ ޒަމާނުއްސުރެ ކަން އޮތީ ވެސް މިހެން މިގޮތަށް ތަރުތީބުވެފަ. އަޅުގަނޑުމެންގެ ރަށަކީ ބޮޑު ފަޅެއް އޮތް ރަށެއް. އެ ފަޅުގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފާ ބޮޑު އާބާދީ އެއްފަސްކުރުމުގެ ތަނަވަސް ފުރުސަތު އޮތް ރަށެއް. އަޅުގަނޑުމެންނަކީ ސަރުކާރު ގެންގުޅުއްވާ އެއްފަސްކުރުމުގެ ސިޔާސަތަށް ނުހަނު ތާއީދުކުރާ ބަޔަކު ކަމުގަ ދަންނަވަން. މިތިއްބެވި ރައްޔިތުން އެ ތިއްބެވީ އެކަމުގަ ފުރިހަމަ މެހެމާންދާރީއެއް އަދާކުރުމަށް ކެތްމަދުވެފަ. އެހެންކަމުން ނިލަންދޫގެ ރައްޔިތުންގެ އެދުމުގެ މަތީން ނިލަންދޫގެ ފަޅުން 20 ވަރަކަށް ހެކްޓަރުގެ ބިން ހިއްކަވާ، ނިލަންދޫގަ 500 ހައުސިން ޔުނިޓް ގާއިމުކޮށް އެއްފަސްކުރުމުގެ ޕްރޮގްރާމެއް ހިންގަވާ ދިއުމަކީ އަޅުމެން ނިލަންދޫގެ ރައްޔިތުން އެދޭ ވަރަށް ބޮޑު އެދުމެއް. ހަންހާރަވެތި ރައީސް، ނިލަންދޫގަ މިހާރުވެސް މިފްކޯގެ އައިސް ޕްލާންޓެއް ގާއިމުކޮށްފަ ހުރޭ. މީގެ ކުރިން އެ އައިސް ޕްލާންޓަކީ އެ ކުންފުންޏަށް އެންމެ ފައިދާއެއް ޕްލާންޓް ކަމުގަ ކުންފުނިން ވެސް އާއި ދެކެމުން. އެހެން ނަމަވެސް، މިތަނުގެ ބޭނުން މިހާރު އެއްގޮތަކަށް ވެސް ނުކުރެވޭތާ އެތަކެއް އަހަރެއް ވެއްޖެ. މިވަނީ މިތަނުގެ ބޭނުން ރާއްޖޭގެ އުތުރާ ދެކުނުގެ ވަރަށް ގިނަ އަދަދެއްގެ މަސްވެރިން ކުރަމުން ގެންދިޔަކަން އުފަލާއެކު ފާހަގަކުރަން. އެކަމުގެ ސަބަބުން ނިލަންދުއަށް ލިބެމުންދިޔަ މަންފާ މިހާރު ވަނީ ހުއްޓިފަ. އެހެންކަމުން އަޅުގަނޑު ރައީސަށް ދަންނަވާލަން ބޭނުންވަނީ ވީ އެންމެ އަވަހަކަށް ނިލަންދޫގެ އައިސް ޕްލާންޓް އޮޕަރޭޝަނަށް ގެންނަވާ، އެކަމުގެ ފައިދާ މަސްވެރިންނަށް ލިބޭނެ ގޮތެއް ހައްދަވާ ދެއްވުން. ލޮބުވެތި ރައީސް، ފަހުކަމެއް ގޮތުގަ ދުޅަހެޔޮ ސިއްހަތެއް ހުރުމަށް އިންސާނާއަށް އެންމެ ބޭނުންވާނެ ކަމަކީ ރަނގަޅު ކާނާޔާ ކަސްރަތު. ރައީސުލްޖުމްހޫރިއްޔާ މިރޭ އަޅުގަނޑުމެންނަށް ތިދެއްވި އުއްމީދީ ޖަވާބަކީ އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް ލިބުނު ވަރަށް އުފާވެރި ހަބަރެއް. އެ ދެއްވި ހަބަރާ އެކީގަ އަޅުގަނޑު ވެސް ހަމަ އެދޭ އެދުމަކީ އަވަސް ފުރުސަތެއް ތެރޭގަ ނިލަންދޫގަ އިންޑޯ ސްޕޯޓްސް ކޮމްޕްލެކްސްގެ މަސައްކަތް ނިމި، އޭގެ ފައިދާ ނިލަންދޫގެ ހުރިހާ ޒުވާނުންނަށް ލިބިގެން ދިޔުން. އިއްޒަތްތެރި ރައީސް، މިފަދަ މުހިއްމު ޖަލްސާއެއްގަ ސަރުކާރު ހިންގެވުމަށް މަނިކުފާނު ގެންގުޅުއްވާ ހަރުދަނާ ސިޔާސަތުތަކާ ގުޅޭގޮތުން ކޮންމެވެސް އެއްޗެއް ދަންނަވާލުމަކީ އަޅުގަނޑުގެ ޒިންމާއެއް ކަމުގަ ދެކެން. އަދި އެ ސިޔާސަތުތަކީ ނިލަންދޫގެ ލޮބުވެތި ރައްޔިތުން އުފަލާއެކު ފުރިހަމަ ތާއީދު ކުރާ ކަންކަން ވެސް އަޅުގަނޑު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭގެ ހާލަތު ރަނގަޅުކުރެއްވުމަށް މަނިކުފާނު ގެންގުޅުއްވާ ސިޔާސަތުތަކަކީ މީގެ ކުރިން ވެރިކަން ކުރެއްވި އެއްވެސް ވެރިޔަކަށް އަޅުއްވަން ކެރުނު ފިޔަވަޅުތަކެއް ނޫން. ރައްޔިތުންނަށް އުފާ ފާގަތިކަން ގެނެސްދެއްވުމަށް އަޅުއްވަމުން ގެންދަވާ ފިޔަވަޅުތަކަކީ ރާއްޖޭގެ ގިނަ ރައްޔިތުން އުފަލާއެކު ބަލައިގަންނަ ކަންކަން ކަމުގަ ދަންނަވަން. ދިވެހިރާއްޖެއަށް ދިމާވެފައިވާ ޑޮލަރުގެ ތާށިކަން ނައްތާލެވުމަށް އެޅުއްވި ހަރުދަނާ ފިޔަވަޅުގެ ސަބަބުން ވިޔަފާރިވެރިންނާ ބޭސްފަރުވާޔަށް ރާއްޖޭން ބޭރު ވަޑައިގަންނަވާ ފަރާތްތަކާ ބޭރު ގައުމުތަކުގަ ކިޔަވާ ދަރިވަރުންނަށް ލިބިގެންދިޔަ ލުއިފަސޭހަތަކާއި، ޙައްޖާއި ޢުމްރާ ވަޑައިގަންނަވާ ފަރާތްތަކަށް ލިބިގެންދިޔަ ލުއިފަސޭހަތަކަކީ ދިވެހި ލޮބުވެތި ރައްޔިތުން މިއަދު ޝުކުރުވެރި ހިތަކުން ބަލައިގަންނަ ކަންކަން. ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމަކީ އެކަމަށް އިންތަކަކާއި މިންތަކެއް އޮންނަން ވާނެ ކަމެއް ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަން. އިންސާނާގެ އަބުރު ކަތިލާ، މީސްމީހުންގެ ޒާތީ ކަންކަމާއި އުނިކަންކަން ހާމަކޮށް ހެދުމަކީ ފަހަރެއްގަވެސް ގާނޫނުއަސާސީން ލިބިފައިވާ ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް ކަމުގަ އަޅުގަނޑު ނުދެކެން. އެކަމަށްވެސް މިއަދުގެ މަނިކުފާނު އެވަނީ ހައްލެއް ހޯއްދަވާ ދެއްވާފަ. މިދިޔަ ހަފްތާގަ މަނިކުފާނު ތަސްދީޤުކުރެއްވި މޯލްޑިވްސް މީޑިއާ އެންޑް ރެގިއުލޭޝަން ބިލަކީ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް ނުހަނު ފައިދާ ހުރި ބިލެއް. އަދި ތެދުވެރިކަމާއެކު މައުލޫމާތު ހާމަކޮށް ނޫސްވެރިކަން އިތުރު ހަރުދަނާ ވެގެންދާނެ ކަމެއް ކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. ދިވެހި ގައުމުގެ ލޮބުވެތި ރައްޔިތުންނަކީ ދުޅަހެޔޮ ފުރިހަމަ ސިއްހަތެއްގަ ދެމިތިބޭ ބަޔަކަށް ހެއްދެވުމަކީ މަނިކުފާނު ވަރަށް އިސްކަން ދެއްވާ ކަމެއް. އެގޮތުން ވޭޕް މަނާކޮށް، ދުންފަތުގެ ގާނޫނަށް ގެނެވުނު ބަދަލުތަކަކީ އޭގެ ސީދާ ފައިދާ މުޅި ގައުމަށް އިންތިހާޔަށް ކުރާނެ ކަމެއް. މިއީ ދިވެހި ލޮބުވެތި ރައްޔިތުން އުފަލާއެކު ބަލައިގަންނަ ކަމެއް ކަމުގަ ދަންނަވަން. އިސްލާމީ އުއްމަތު މިއަދު ކުރިމަތިވެފައިވާ އެންމެ ބޮޑު އެއް ގޮންޖެހުމަކީ ފަލަސްތީނުގެ މައުސޫމު ރައްޔިތުންނަށް އިޒުރޭލުން ދެމުން ގެންދާ ލާއިންސާނީ އަމަލުތައް. ފަލަސްތީނުގެ ރައްޔިތުންގެ ހައްގުގަ ބޭރު ދުނިޔޭ ގައުމުތަކުގަ ވެރިންނަށް ނަމޫނާ ދައްކަވާ ސާބިތުކަމާއެކު ފަލަސްތީނުގެ ރައްޔިތުންގެ ހައްގުގަ ވަކާލާތު ކުރައްވާ ކަމީ ދިވެހި ރައްޔިތުންގެ އިތުރުން މުޅި ދުނިޔެ އެކަމަށް މަނިކުފާނަށް ތައުރީފުގެ ބަސްތައް އޮހޮރަމުން އަންނަ ކަމެއް. ލާމަރުކަޒީ ގާނޫނު ކައުންސިލްތައް ހިންގުމުގެ މައިގަނޑު މަގުސަދަކީ ހަރަދު ކުޑަ ނިޒާމެއްގެ ތެރެއިން އުފެއްދުންތެރި މަސައްކަތެއް ކުރުމަށް ކައުންސިލްތަކަށް މަގުފަހިކޮށް ފުރުސަތު ތަނަވަސްކޮށްދިނުން. އެގޮތުން ލާމަރުކަޒީ ގާނޫނަށް ގެންނަވަން މަނިކުފާނު ނިންމަވާފައިވާ ކަންތައްތަކަކީ އެކަމަށް އަޅުގަނޑުމެން ފުރިހަމަ ތާއީދު އޮތްކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އަދި ކައުންސިލްތައް ބާރުވެރި ކުރުމަށް މި ސަރުކާރުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކަކީ މިހާތަނަށް އައި އެއްވެސް ސަރުކާރަކުން ކުރައްވަން ނުކުޅެދިފައިވާ ކަންކަން ކަމުގަވެސް އަޅުގަނޑު ދެކެން. ކައުންސިލްތަކަކީ އިޤްތިޞާދީ ގޮތުން ބާރުވެރި ބަޔަކަށް ހެދުމަށް މި ސަރުކާރުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތައް މަނިކުފާނަށް އަޅުގަނޑު ސެލިއުޓް ކުރަން. އަޅުގަނޑު ދަންނަވާނީ މަނިކުފާނަކީ ލާމަރުކަޒީ ނިޒާމުގެ ޗެމްޕިއަންއެއް. ހަމަ މިއާއެކު ރައްޔިތުންގެ ބާރުވެރިކަން ރައްޔިތުންނަށް ސީދާ ގޮތެއްގަ ލިބިދިނުމާއެކު، އަތޮޅު ކައުންސިލްތަކުގެ ކަންކަން ނިމުމުގަ މިހާރު އުފެދިފައިވާ އިސްރާފު ބޮޑު އަތޮޅު ކައުންސިލްތައް އުވާލެވުމަށް ނިންމަވާ ލާމަރުކަޒީ ގާނޫނަށް އިސްލާހު ގެނައުމަށް ނިންމަވަމުން އެނގިގެން މިދަނީ މަނިކުފާނަކީ މި ނިޒާމު ހަރުދަނާ ކުރުމަށް އިހުލާސްތެރިކަމާއެކު މަސައްކަތް ކުރަމުން ގެންދާ ވެރިއެއްކަން. ޖުމުލަކޮށް އަޅުގަނޑު ދަންނަވާނީ، ދިވެހި ގައުމުގެ ކަންކަން ހަމަމަގަށް އެޅުވުމަށް މަނިކުފާނު ތިޔަ ގެންގުޅުއްވާ ސިޔާސަތުތައް ނިލަންދޫގެ ލޮބުވެތި ރައްޔިތުން ފުރިހަމަ ތާއީދު ކުރޭ. އަދި މި ސަރުކާރު ނެގެހެއްޓުމަށްޓަކާ ކުރަން ޖެހުނު ކޮންމެ ކަމެއް ކުރުމުގަ ނިލަންދޫގެ ރައްޔިތުން އެންމެ ފިޔަވަޅެއްވެސް ފަހަތަށް ނުޖެހޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަމާ އިތުބާރު މަނިކުފާނަށް އަރުވަން. އިއްޒަތްތެރި ރައީސް، ވަގުތާ ހާލަތު ގޮތުން ދަންނަވަން ބޭނުންވާ ވަރަށް ގިނަ ކަންކަން އެބަހުރި ކަމުގަ ވީނަމަވެސް، ވަގުތު ތަނެއް ނުދޭ. އެހެންކަމުން ނިންމާލަމުން ވެސް ދަންނަވާލަން އޮތީ، ނިލަންދޫގެ އުއްމީދާ ގުޅިފަ ވަނީ މަނިކުފާނު، ނިލަންދޫގެ އުއްމީދު ގުޅިފަ ވަނީ މަނިކުފާނާ އެކުގާކަން. ނިލަންދޫގެ ރައްޔިތުން މިތިބީ ފިސާރި ކެރިގެން މަނިކުފާނާ އެކުގާކަން. އަދިވެސް އެއްފަހަރު މަނިކުފާނާ، މަނިކުފާނުގެ މުޅި ޓީމަށް ނިލަންދޫގެ ކުދިބޮޑު ލޮބުވެތި އެންމެހާ ރައްޔިތުން ނަމުގަ ޝުކުރު ފަށްފަށްކޮށް ބަރުތީލަ ކުރަން. މިފަދަ ބޮޑު ކަމެއް މިހާ ފުރިހަމަޔަށް ނިންމާލެވުނީ ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަމާ އެއްބާރުލުން ލިބިގެންކަން ފާހަގަކުރަން. ރަށުގަ ގާއިމްވެފައިވާ ސަރުކާރުގެ މުއައްސަސާތަކާ، ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުގެ ވެރިންނާ މުވައްޒަފުންގެ ފަރާތުން ލިބުނު އެއްބާރުލުން ފާހަގަކޮށް، ހުރިހާ ފަރާތްތަކަށް އަޅުގަނޑު އިހުލާސްތެރި ޝުކުރު ދަންނަވަން. މީގެ އިތުރުން ނިލަންދޫގެ ލޮބުވެތި ރައްޔިތުންގެ ފަރާތުން މިކަމުގަ ލިބުނު ފުރިހަމަ ދީލަތި އެހީތެރިކަމާ އެއްބާރުލުން ފާހަގަކޮށް، ނިލަންދޫގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުންނަށް ޝުކުރު ދަންނަވަން. ނިލަންދޫ ރައްޔިތުންގެ ހާލު ބައްލަވާލެވުމަށް ވަޑައިގެން ދެއްވީތީ އަދިވެސް އެއްފަހަރު ނިލަންދޫގެ ކުދިބޮޑު އެންމެހާ ރައްޔިތުންގެ ނަމުގަ މަނިކުފާނާ، މަނިކުފާނު ޓީމަށް ވަރަށްވެސް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ބަރުތީލަ ކުރަން. އަޅުގަނޑުގެ އިހުލާސްތެރި ދުޢާއަކީ، ރިޔާސީ މި ދައުރަކީ ހުރިހާ ގޮތަކުން ވެސް ކާމިޔާބުކަމާ އާރޯކަން މުޅި ގައުމަށާ މިރަށަށް ލިބިގެންދާނެ ދައުރެއް ގޮތުގަ މާތް ﷲ މިންވަރުކޮށްދެއްވުން. އަދި މަނިކުފާނު ފުރިހަމަ ސިއްހަތެއްގަ ލަހައްޓަވާ، ތެދުވެރިކަމާ، އިހުލާސްތެރިކަމާ، އިޙުސާންތެރިކަމާއެކު ރައްޔިތުންނަށް ހިދުމަތްކުރުމުގެ ހެޔޮ ތައުފީގު މިންވަރުކޮށްދެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝުކުރިއްޔާ ނިލަންދޫ ކައުންސިލްގެ ރައީސް. ނިލަންދޫގެ ރައްޔިތުންގެ މުޅި ވިންދުގެ އަޑު ރައީސަށް ދަންނަވައިފި. މި ބައްދަލުވުން ނިމިގެން ދާނީ ގައުމީ ސަލާމުން. އެންމެހާ ބޭފުޅުން ވެސް ގައުމީ ސަލާމުގެ ވަގުތުގަ ދިވެހި ގައުމީ ދިދަޔާ ގައުމީ ސަލާމަށް އިޙްތިރާމް އަދާކޮށްދެއްވުން އެދެން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް.